เอาละ เฮามาฟังในน้ำธรรมกำสอนในธรรมะต่างๆ มีครูบาอาจ๋ารย์หลายรูปหลายต๋น เปิ้นก็เอาธรรมะปกิณกะต่างๆ มาอู้มาเอ่ย มาหื้อกับศรัทธาญาติโยมได้เป๋นข้อคิดเป๋นคติธรรม เอาไว้นำตางจีวิต มันก็สุขสบาย มันก็เย็นอกเย็นใจ๋ จุ่มอกจุ่มใจ๋ สังเกตผ่อเต๊อะศรัทธาญาติโยมตังหลาย บางทีเฮากึ๊ดหนัก เฮากึ๊ดหยังบ่ออก ตุ๊กอกตุ๊กใจ๋ กึ๊ดหยังบ่ออกนะ เฮาลองเข้าไปนั่งในวัดนะ มันมีอะหยังหั้นอย่างนึ่ง เฮาลองเข้าไปนั่งในวัด มันฮู้สึกสบายใจ๋ เย็นอกเย็นใจ๋ นี่ เปิ้นฮ้องว่าบารมีของธรรม มันได้ครอบครอง ได้ควบคุมเฮา มันทำหื้อเฮาเย็นอกเย็นใจ๋ ลองไปนั่งผ่อ โอ้ย ลองนั่งผ่อนะ มันเย็น แล้วก็มันสบายอกสบายใจ๋ ยิ่งได้สนทนาธรรมกับตุ๊เจ้าพระเณรแหม มันก็โม่นก็งัน ศรัทธาญาติโยม เจ๊าวันนี้เสียงแจ้วๆ ว่า อันตุ๊ปีเคไปตางใดแหม ก็วันนี้ตุ๊ปีเคเปิ้นก็ติดก๋านติดงานแหมแล้ว ศรัทธาญาติโยม เปิ้นติดก๋านติดงานเปิ้น แต่ว่าเป๋นหยังตุ๊ปีแดงก็ยังอยู่ เฮาก็ยังได้มาอู้มาเอ่ย มาตักมาตาย มาเป๋นก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋น มีหยังก็ว่าไปอู้ไป อู้กั๋น อู้โหนโหโมน ฟังธรรมะจะไปเขต จะไปซีเรียส ฟังธรรมะต้องฟัง แล้วก็ก้อนใก้เอาสิ่งดีๆ งามๆ เพื่อจะนำไปปรับปรุงในจีวิตของเฮา หรือว่าเอาไปดำเนินในจีวิตของเฮา คนเฮาลอง บ่มีใผตี้ว่ามีธรรมะนำตางนี่นะ มันก็บ่สามารถตี้จะดำเนินจีวิตได้ถูกต้อง บ่สามารถตี้จะดำเนินจีวิตอย่างถูกต้องต๋ามอยู่ในศีลในธรรม เพราะอย่างน้อยเนี่ย เฮาก็ศาสนาพุทธ ศาสนาพุทธก็สอนหื้อคนเนี่ยได้ทำคุณงามความดี ได้ทำแต่สิ่งดีๆ งามๆ กั๋น ทุกๆ ศาสนานะ ศรัทธาญาติโยมตังหลาย เฮาอันนี้เฮาบ่ได้ก้าวก่ายเนาะ ทุกๆ ศาสนาเปิ้นก็สามารถตี้จะสอนหื้อคนเป๋นคนดี แต่ว่าเฮาจะนำมาปฏิบัติแบบไหนอย่างใดเต้าอั้น เนี่ย ในเมื่อเฮาฟังแล้วอันใดดีอันใดงาม เฮาก็ก้อนใก้เอา ก้อนใก้เอาสิ่งดีๆ งามๆ นำไปปรับใจ๊ในจีวิตแต่ละวัน ปอเถิงบอกว่า ตึงวันนี่มัน เฮายังเฮนบ่จบนะ เฮายังเฮนบ่จบกับก๋านเฮนในโฮงเฮนจีวิตเนี่ย โฮงเฮนจีวิตของเฮาเนี่ย เฮายังต้องเฮนฮู้แหมหนักนะ แหมหลาย จะจบเมื่อใดก็ เฮาต๋ายไปเมื่อนั้นคือจบ ตึงวันพอเฮาต้องพบปะเจอกับสิ่งต่างๆ นานา บึดฮ้ายบึดดี บึดเริงดีเริงนั้นเริงนี้ เฮาบ่หามันก็ต้องมาเอง เฮาบ่หามันก็มา หรือว่าต่างๆ นานา เฮาต้องเตรียมพร้อมตลอด ในธรรมเปิ้นถึงบอกว่าหื้อเฮามีสติสัมปชัญญะเสมอ มีสติสัมปชัญญะ ทำหื้อเฮาเนี่ยได้ระลึกฮู้โตอยู่เสมอ ว่าต๋อนนี้ขณะนี้เฮาทำอะหยังอยู่ เฮาก่ำลังทำอะหยัง ก็เฮาขาดสติไปแล้ว มันตึงแตกหมดอะ กู้สิ่งกู้อย่าง ลองควบคุมสติตั๋วเอง ตั๋วใด ตั๋วเก่าบ่ได้นี่นะ มันมีอย่างเดียวนั่นแหละ คือสติแตก มันก็ดำเนินอะหยังไปบ่ได้ เพราะฉะนั้นแล้ว หื้อเฮา เถิงเฮาจะแก่จะเฒ่าจะอายุมากเต้าใด เฮาก็ต้องเฮนฮู้กับจีวิตของเฮาในก๋านดำรงจีวิตกั๋นอยู่ เถิงบอกว่าเฮาอยู่ตึงวันเนี่ย บ่ใจ้อยู่รอวันต๋าย เปิ้นหื้อเฮาอยู่มาใจ๊จีวิตอยู่ ปุ๊บ ต่างคนต่างต๋ายปิ๊กไปก็บ่ได้อะหยังขึ้นมา เสริฐ เปิ้นยกหื้อเป๋นสัตว์ประเสริฐ เฮาก็ต้องทำอะหยังตี้ดีๆ หื้อกับจีวิตโตเก่า ดีนั่นแหละ เกยอู้ไปหลายครั้ง บางคนก็มาโต้ษหั้นโต้ษนี่ โต้ษฟ้าโต้ษดิน มันต้องไปโต้ษอะหยังตี้ไหน โต้ษกรรมโตเก่า กรรมก็คือก๋านกระทำนั่นแหละ เฮาได้ทำอะหยังไว้ กรรมนั้นมันก็ต้องติดสอยห้อยต๋ามเฮามาทุกภพทุกจาติ บ่ดีไปสร้างกรรมสร้างเวรอะหยังไว้ บ่ต้องไปสร้างศัตรู บ่ต้องไปสร้างอะหยังไว้เนาะ ศรัทธาญาติโยมตังหลาย ในเมื่อเฮาทำไปแล้ว เฮาก็สามารถตี้จะเปลี่ยนแปลงใหม่ได้ เถิงมันลบล้างบ่ได้ แต่เฮาก็สร้างกรรมดีนักๆ ถมเข้าไปติ๊กๆ เอาความดีถมเข้าไปติ๊กๆ ไอ้ตี้มันผ่านมาแล้ว มันโหนไปแก้ไขหยังบ่ได้แล้ว เฮาก็บ่ต้องไปแก้ไขมันละ ในเมื่อมันแก้ไขบ่ได้แล้ว ก๋านกระทำของเฮามันสำเร็จไปแล้วเนี่ย เฮาก็บ่ต้องไปใส่ใจ๋มันละ ในเมื่อมันผิดพลาด คนเฮากู้คนมันมีก๋านผิดพลาดอยู่แล้ว แต่ผิดพลาดแล้วแก้ไขบ่เป๋นหยัง ก่อนฮู้ตั๋วว่าผิดพลาดแล้วบ่แก้ไข มันยิ่งหนักเหลือเก่า เฮาต้องผิดพลาดแล้วเฮาก็ต้องแก้ไข ว่า เออ อันนี้มันผิดไปแล้ว มันพลาดไปแล้ว บ่มีใผหรอกตี้เกิดมาแล้วจะเพียบพร้อมไปกู้สิ่งกู้อย่าง ศรัทธาญาติโยม มันจึงมีก๋านผิดพลาดหมดอะ บ่ว่าตุ๊เจ้าพระเณร บ่ว่าใผผู้ดี หรือคนรวยคนจ๋นอย่างใดก็ต๋าม มันเกิดขึ้นเสมอ แต่ในเมื่อผิดพลาดแล้ว มันพลาดไปแล้วก็เป๋นบทเรียน เป๋นบทเรียนว่า เออ ต่อไปเนี่ย เฮาก็บ่ทำแล้ว แล้วเฮามาแก้ไขปรับปรุงโตเก่าเฮาใหม่ นั่นแหละคือก๋าน เปิ้นฮ้องว่า ฮู้จักแก้ไข และจีวิตเฮาก็จะดีขึ้น บ่ต้องไปฝังใจ๋ บ่ต้องไปจ๋ำ ไหนๆ ก็พลาดแล้วก็เอาหื้อมันเละตุ้มเป๊ะไปเลย อย่างอั้นมันก็บ่ใจ้ มันเป๋นคนหันแก่โตไป แล้วจีวิตเฮามันจะบ่มีหยังดีขึ้นมาเลย บ่มีหยังตี้จะมาจ้วยมาก้ำมาจูเฮาได้ เพราะฉะนั้นแล้วเนี่ย ก๋านตี้จะดำเนินจีวิตอย่างใดหื้อมันมีความสุข ดำเนินจีวิตอย่างใดในบั้นป๋ายจีวิต เฮาใจ๊จีวิตมาตลอดแล้วอะ นี่เป๊ะนี่มันยาก สอนอย่างอื่นสอนได้ สอนนิสัยใจ๋คอของคนแต่ละคนนี่มันยาก เฮาสอนได้กา กำปากกานี่ มันจะในใจ๋เฮาก็บ่ฮู้ว่ามันกึ๊ดอะหยัง มันจะไปอย่างใด นิสัยใจ๋คอมันมาอย่างใด กรรมตี้มันสร้างมาเปิ้นลิขิตเอาไว้หื้อเดินตางอย่างใด แต่เฮามีโอกาสแนะนำ เฮาก็แนะนำไป มันนานา เถิงได้ว่าเป๋นนานาจิตตัง ต่างคนต่างกึ๊ด ต่างคนต่างมุมมอง คนเหมือนกั๋นแต่ความกึ๊ดบ่เหมือนกั๋น อย่างเปิ้นว่า คนตุ๊กข์คนจ๋นก็บอกว่ามีเงินแล้วจะมีความสุข ส่วนคนรวยเปิ้นก็บอกว่ามีเวลาแล้วจะมีความสุข ส่วนคนตี้เปิ้นพิก๋าน เปิ้นก็บอกว่าถ้าเดินได้แล้วจะมีความสุข ส่วนคนต๋าบอดก็บอกว่าถ้าผ่อหันแล้วเนี่ยจะมีความสุขขนาด ส่วนคนขอทานบอกว่าขอหื้อมีข้าวกิ๋นก็ปอแล้ว มีความสุขแล้ว ส่วนคนป่วยก็บอกว่า ถ้ามีจีวิตรอดอยู่ จีวิตจะมีความสุขขนาด มันต่างคนต่างกึ๊ด ต่างคนต่างต้องก๋านในสิ่งตี้โตเก่าใฝ่ฝัน นึกว่าจะมีความสุขกั๋น แต่วันนี้เฮามีเงิน มีเวลา สามารถเดินได้ สามารถผ่อหัน มีข้าวกิ๋น และก็ยังมีลมหายใจ๋อยู่ เฮาก็ต้องใจ๊จีวิตหื้อคุ้มค่า ใจ๊จีวิตตี้เหลืออยู่หื้อมันคุ้ม เฮาไปละโอกาส บางคนมีครบ ครบหมด 32 ประก๋านกู้สิ่งกู้อย่าง แต่บ่เอาหยังสักอย่าง เตะฝุ่นไปวันๆ หายใจ๋ขว้างไปวันๆ ถิงเวลาก็กิ๋น กิ๋นเสร็จก็นอน ก็แอ่ว ก็จิปาถะ นี่แหละ เปิ้นถึงบอกว่าบ่หันคุณค่าของจีวิต คนเฮากว่าจะเกิดมาได้แต่ละเตอ เกิดมาได้แต่ละครั้ง มันบ่ใจ้ง่ายๆ ศรัทธาญาติโยม นึกว่าเกิดมาง่ายก่ะ กว่าจะเกิดมาได้ เฮาใจ๊กรรมใจ๊เวรใจ๊อะหยังมากู้สิ่งกู้อย่าง ละเหลือเศษกรรมต้องเอามาเกิด กว่าจะเกิดได้เนี่ย มันผ่านอะหยังหลายๆ อย่าง แล้วเกิดมาแล้วเฮาต้องใจ๊จีวิตหื้อมันกุ้มค่ากะ ในเมื่อเฮาเกิดมาแล้ว ก็อย่างตี้บอก บางคนเปิ้นเกิดมาเปิ้นบ่สมประกอบ เปิ้นทุพพลภาพ เปิ้นยังต้องก๋านสิ่งนั้นสิ่งนี้ เปื้อตี้จะเอามาดำเนินจีวิตได้ แต่เฮามีพร้อมแล้ว เฮาบ่ใจ๊จีวิต ใจ๊ร่างก๋ายสังขารของเฮานี่ หื้อมีประโยชน์ มันก็ไร้ค่า มีก้าลมหายใจ๋ หายใจ๋ขว้างไปวันๆ เตะฝุ่นต๋ามใน ไปแอ่วบ้านใต้บ้านเหนือไปวันๆ เนี่ย เสียเวลาไป เสียเวลาไปแต่ละวัน เปิ้นตึงหื้อมาเตากั๋นดู 24 จั่วโมง แต่ละคน 24 จั่วโมง เฮามาแบ่งเวลาหื้อถูกว่า กี่จั่วโมงเฮาจะทำหยัง กี่จั่วโมงเฮาจะทำอะหยัง บ่ใจ้เฮาไปป่อยเวลาหื้อมันหมุนไปแต๊ก แต๊ก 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 ในแต่ละวัน โดยบ่กึ๊ด บ่สร้าง บ่ทำ บ่หยังสักอย่าง เลยต๋ามเลยก็รอไป ต๋ายเมื่อใดก็เผาเมื่ออั้นนะ มันก็ใจ้ ก่อนเผามันก็เน่าแหละ มันก็ถูก จะไปอู้แป้เปิ้น แต่เฮามานึกกะ แล้วเฮาต๋ายไปปุ๊บ กว่าแหมกี่จาติ กี่ภพกี่จาติ กว่าจะได้เกิดมา เกิดมาบ่ฮู้จะเป๋นอะหยังอยู่ ก็ถึงบอกว่า ระหว่างเฮามีโอกาส มีโอกาสเป๋นคน หุงหาอาหารได้ สามารถตี้จะทำอะหยังก็ได้ ตี้เปื้อตี้จะสร้างคุณงามความดี เฮาก็เอาอันนั้นแหละ ใจ๊หื้อมีประโยชน์ นี่แหละเปิ้นบอกว่า ถึงบอกว่าเป๋นคนตี้ใจ๊จีวิตแบบบ่ประมาท เพราะวันๆ นึ่งเนี่ย เฮาต้องเข้าใจ๋ว่า มรสุมแต่ละวัน มันตึงมี บ่ว่าอันนั้นอันนี้ มันตึงมากระทบกระทั่งจิตใจ๋ของเฮา บ่วันใดก็วันนึ่ง เดี๋ยวก็ข่าวฮ้าย เดี๋ยวก็ข่าวดี เดี๋ยวก็ข่าวนั้นข่าวนี้ ข่าวจาวบ้านพ่อง ข่าวโตเก่าพ่อง มันตึงสูนอะสูนอัน อันเปิ้นจะว่าคนน่ะ มันก็เหมือนแก๋งโฮะบ้านเฮานั่น คน มันก็คนไปคนมา คนกั๋นไปคนกั๋นมา มันก็เละตุ้มเป๊ะ หื้อเฮาตั้งสติ ตั้งมั่น บ่ประมาทในก๋านใจ๊จีวิต เฮาเปื้ออะหยัง เปื้อตี้เฮาจะได้ฮองฮับ สิ่งตี้จะโตยมา ในเวลาข้างหน้า อย่างบ่าเดี่ยว ว่าฟังธรรมะ ฟังอะหยังกั๋นอยู่ปุ๊บ สักกำนึ่ง เดี๋ยวเรื่องนั้นเรื่องนี้ หรืออันนั้นอันนี้มา มันตึง เฮาคาดก๋ารณ์หยังบ่ได้หรอก บางทีเฮาตั้งใจ๋เยียะอันนั้น สักกำมีอันนั้นมาขัดมานี่ มันก็ต้องเปลี่ยนแปลงกั๋นไป ถึงบอกต้องมีสติอยู่เสมอ เปื้อตี้จะฮองฮับ เอาสิ่งต่างๆ ตี้จะเข้ามาในจีวิต มันบ่แน่บ่นอนตึงวันนี่ ยิ่งโลกตึงวันนี้ มันวุ่นวาย โลกอะบ่วุ่นวายหรอก ศรัทธาญาติโยมตังหลาย แต่คนน่ะมันทำหื้อโลกวุ่นวาย คนเฮานี่แหละตี้ทำหื้อวุ่นวาย โลกมันก็อยู่หมุนเวียนไปต๋ามกาลเวลาของมันนั่นแหละ แต่คนเฮานี่เองตี้ทำหื้อวุ่นวะวุ่นวาย เดี๋ยวอันนั้นอันนี้ ก็ด้วยอะหยังล่ะ ก็เพราะด้วยก๋านตี้ว่า ต่างมุมมอง ต่างความคิดหัน ต่างจิตต่างใจ๋กั๋น มันก็เลยมาปรับเข้าหากั๋นบ่ได้ เพราะฉะนั้นก๋านตี้จะอยู่โซนโลม จะอยู่อะหยังก็ ทำงานอะหยังก็ต๋าม มันต้องปรับเข้าหากั๋น ก้อย อู้ก้อยจ๋าถ้อยทีถ้อยอาศัยกั๋นไป มันเถิงจะอยู่กั๋นได้ มันบ่มีอะหยังตี้ได้ดั่งใจ๋ของตั๋วเก่าไปตลอดชีวิต มันบ่มี มันมีผิดหวังแล้วก็สมหวัง มันมีด้านบวกแล้วก็ด้านลบเสมอ บ่ว่าอะหยังก็ต๋าม บ่ว่าวันนี้จะกวาดใบไม้หื้อสะอาดสักเปียงใดก็ต๋าม วันนี้เฮากวาด ตื่นมากวาดใบไม้ใบตอกต๋ามหน้าวัดหน้าจอง กวาดเรียบร้อยเสร็จปุ๊บ ตกวันพูกมา มันก็โล่งโล่นเข้ามาเหมือนเก่า มันก็เปรียบเหมือนปัญหาในจีวิตของเฮานี่แหละ ศรัทธาญาติโยม มันก็เปรียบเหมือนปัญหาในจีวิตของเฮานี่ วันนี้เฮาแก้ไขปัญหาอันนี้เรียบร้อย ตกตลอด แก้ไขเรียบร้อยแล้ว ตกแหมวันปัญหาใหม่มันก็แทรกแซงเข้ามา จะเป๋นปัญหาหนัก ปัญหาเก่า จุกจิก จุกจิก อะหยังก็ต๋าม มันก็ต้องเข้ามารบกวน มาเป๋นมะเร็งในอารมณ์ เฮาก็บ่ต้องไปกังวลจ๋นเกินไป ศรัทธาญาติโยมตังหลาย แต่เฮาหื้อเฮาเนี่ยตั้งฮับ เถิงบอกว่ามีสติสัมปชัญญะอยู่เสมอ เฮาต้องตั้งฮับหื้อดี เพราะว่าวันข้างหน้าหรือเวลาหน้า เฮาจะพบปะสิ่งอย่างใด อะหยังอย่างใด เหตุก๋ารณ์อย่างใด ตี้เฮาคาดก๋ารณ์บ่เถิง แต่ปัญหามันเกิดมา เฮาก็ค่อยๆ แก้ ค่อยๆ ทำไป จะไปใจ๊อารมณ์ ใจ๊สติในก๋านแก้ปัญหา ต้นตอมาจากไหน เฮาจะแก้อย่างใด ปัญหากู้อย่างมันแก้ไขได้ แต่เฮาแก้ไปวันๆ แก้ไปเถิงแค่ไหนก็แค่นั้น ในเมื่อปัญหามันหนักแต๊ๆ มันแก้บ่ได้ เฮาก็ป่อยหื้อก๋าลเวลามันแก้ ก๋าลเวลามันพิสูจน์เอา กู้สิ่งกู้อย่าง หื้อเฮากวาดตี้ใจ๋ แล้วก็จบตี้ใจ๋นั้น จบตี้เฮา กู้สิ่งกู้อย่าง เพราะฉะนั้นเนี่ย ก็เอามาฝากเป๋นข้อคิดคติธรรม หื้อศรัทธาญาติโยม ลองนำไปกึ๊ดไปพินิจคิดผ่อ วันนี้ตุ๊ปี้แดงเปิ้นเอาเรื่องนี้มาอู้ มันก็เป๋นอย่างใด เฮาก็มาก้อนใก้เอา เอาไปปรับใจ๊ในจีวิตของเฮา วันนี้เสียงแจ้วๆ มาว่า ไปแหมแล้ว หายแหมแล้ว บ่ได้ไปไหน ตุ๊ปี้เคเปิ้นก็ติดก๋านติดงาน ศรัทธาญาติโยมตังหลาย ก็เหลือตุ๊ปี้แดงเนี่ย ยังเป๋นกู่เป๋นกีมศรัทธาญาติโยมอยู่ ยังมาอู้มาเอย มาตักมาตาย ตึงบ่ละบ่ลืมกั๋นเนาะ ศรัทธาญาติโยม อู้กั๋นไป อู้สไตล์แบบง่ายๆ อู้แบบเข้าใจ๋ง่ายๆ สำหรับใผตี้ติดต๋ามรายก๋าน หรือว่าฟังรายก๋านอยู่ หรือว่าก่ำลังเข้ามาฟังรายก๋านครั้งแรก ก็จะไปลืมติดต๋ามกั๋นไปเรื่อยๆ รายก๋านวาทะธรรมกำยอง ตุ๊เจ้ายองป่าซางสองรูปสองต๋น จะมาเป๋นกู่ถ่อง มาเอาปกิณกะต่างๆ มาอู้มาเอยหื้อศรัทธาญาติโยมได้ฟังกั๋น ได้ใค่โหกั๋นพ่อง ได้ธรรมะไปพ่อง ก็ติดต๋ามกั๋นไป ทุกๆ วันเสาร์ แล้วก็วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ นี่ ก็ 2 วัน วันเสาร์วันติ๊ด ก็ติดต๋ามกั๋นไปเนาะ ก็ฝากกั๋นไปตวย ใผตี้ติดต๋ามตางเฟซบุ๊ก ช่องยูทูบของตางสถานีวัดฝายหิน หรือว่าของตางเฟซบุ๊กหรือยูทูบของตุ๊ปี้แดงก็ได้ ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป จะได้บ่พลาด จะได้มาเป๋นกัลยาณมิตรตี้ดีต่อกั๋น จะได้สืบสานอายุพระศาสนา กดไลก์ กดแชร์ ก็เหมือนเฮาได้ทำบุญนั่นแหละ ศรัทธาญาติโยมตังหลาย ยิ่งกดแชร์ไป ใผผ่อตางเฟซบุ๊กหรือช่องยูทูบ กดแชร์ไป เฮาก็ยิ่งได้บุญ เพราะว่าเฮาได้หื้อธรรมะกับเปิ้น จากเปิ้นฝูงปี้น้องหรือญาติใผก็ต๋ามตี้เปิ้นบ่เกยได้ฟัง เปิ้นได้ฟังแล้ว เปิ้นเข้าอกเข้าใจ๋นำไปปฏิบัติ เฮาก็ได้บุญได้กุศลกับเปิ้น นี่ เฮาบ่ต้องไปอู้ไปเล่าหยัง กดไลก์กดแชร์ เปิ้นฮ้องว่าแชร์ธรรมะนี่ ก็เหมือนกั๋น ได้หื้อธรรมะ ได้หื้อโอกาสเปิ้น สร้างบุญสร้างกุศลเปิ้น บางครั้งนี่เปิ้นหาตางออกบ่ได้ หาตางออกบ่ได้ เปิ้นมาได้ฟังธรรมะ เปิ้นเย็นอกเย็นใจ๋ เปิ้นได้ฟังแล้ว เออ สบายใจ๋ เปิ้นไปแก้ไขปัญหาอะหยังเปิ้นได้ อันนี้เฮาก็ได้บุญละ ได้สร้างกุศลขึ้นมาละ โดยตี้เฮาบ่ฮู้โต ก็ฝากกดไลก์ กดแชร์ กดติดต๋ามกั๋นไป เอา วันนี้ปกิณกะตี้ตุ๊ปี้แดงจะเอามาอู้มาเล่ามาสู่หื้อศรัทธาญาติโยมฟังกั๋น เปิ้นว่าเก้าเหตุทำหื้อเป๋นเศรษฐี อันนี้ก้อนใก้มาจากในพระไตรปิฎก มีอยู่เก้าข้อ ศรัทธาญาติโยมตังหลาย ตุ๊ปี้ก็จะเอามาขยายความมาอู้หื้อศรัทธาญาติโยม ได้เป๋นเอาไว้ประดับสติ เอาไว้ประดับความฮู้ เพื่อจะนำก้อนใก้นำไปปรับใจ๊ในจีวิตกั๋น เก้าเหตุหื้อเป๋นเศรษฐีนี่ หมายความว่าอย่างใด อ่ะ เดี๋ยวเฮาก็มาฟังกั๋น สำหรับรายก๋านใผตี้จะโทรเข้ามาก็เหมือนเก่าเหมือนหลังเน่อ หลังจากเปิดสายหน้าไมค์แล้วค่อยโทรเข้ามา เพราะเดี๋ยวมันอั้นปุ๊ดเกิ่งปุ๊ดก๋าง จะโทรเข้ามาก็จดเบอร์โทรกั๋นเอาไว้ก่อนเน่อ 082 611 2245 สายหน้าไมค์ก็โทรเข้ามาได้ หลังจากเหลือแหมเกิ่งจั่วโมงสุดท้ายจะเปิดสายหน้าไมค์กั๋น ต๋อนนี้จดเบอร์โทรเอาไว้ก่อน ฟังชัดบ่ชัด ฟังอย่างใด หรือว่าเป๋นอะหยังอย่างใด มีอะหยังแนะนำได้ ติเผื่อก่อ บ่ใจ้ว่าเฮาบ่ยอมฮับความติ ฮับก้าคำชมอย่างเดียว มันบ่ถูกต้อง มันต้องมีก๋านติก๋านชมกั๋นตวย เปื้อเตือนตั๋วเก่าบ่หื้อเหลิง ก็สามารถติชมกั๋นได้ในรายก๋าน หลังจากตี้เปิดสายหน้าไมค์แล้ว เก้าเหตุทำหื้อเป๋นเศรษฐี มีอะหยังพ่อง ข้อตี้หนึ่ง ศรัทธาญาติโยมตังหลาย ขยันและฉลาดทำงาน นะ ก็อย่างตี้บอก เฮาเกิดมาเฮาพร้อมแล้ว กู้สิ่งกู้อย่าง ขยันไปเต๊อะ บ่ต้องเป๋นคนขี้คร้าน ไอ้ขี้คร้านน่ะ มันมีกั๋นกู้คน แต่เฮาพยายามเอาตั๋วขี้คร้านนั่น พยายามกดมันลงไป บ่ต้องหื้อมันโผล่ขึ้นมา เฮามันมีสองบุคลิกอยู่ในร่างก๋าย มนุษย์คนเฮามีสองบุคลิกอยู่ในร่างก๋าย ศรัทธาญาติโยม มีตั๋วขี้คร้านแล้วก็ตั๋วขยัน อยู่ในร่างก๋ายของเฮา ก่อนเฮาตื่นมาปุ๊บ บิดขี้คร้านละ เออ ไล่มันออกไป ไล่มันออกไป บ่ต้องหื้อมันมานี่ ไป นอน นอนแล้วก็นี่แล้ว พักผ่อนเต็มตี้แล้ว ตื่นขึ้นมาปุ๊บ บิดซ้ายบิดขวา ไล่ตั๋วขี้คร้านออกไป ยืดเส้นยืดสายมา เอาตั๋วขยันเข้ามา นี่มันมีสองร่างดู อยู่ในร่างก๋ายของเฮา เฮาพยายามเอาตั๋วขยันออกมาใจ๊ เพราะว่าตื่นมาปุ๊บ เฮาก็ต้องเซาะว่าหากิ๋น เฮาก็ต้องทำก๋านทำงาน ต่างคนต่างก็มีภาระหน้าตี้เหมือนกั๋น ต่างคนต่างมีภาระหน้าตี้กู้คน หน้าตี้ใผก็ไปต๋ามหน้าตี้นั้น ใผ ภาระอะหยังตี้เฮาจะต้องสะสาง เฮาต้องเคลียร์ เฮาก็ต้องไปอันนั้น ต่างคนต่างตื่นมาเนี่ย มันมีหน้าตี้ต้องฮับผิดชอบกั๋นละ อย่างแม่อุ๊ย แม่บ้าน แม่จอง ตื่นมา อันดับแรกแม่ญิงก็หุงข้าวหุงป๋าเซาะว่าอาหาร เกมละ วันนี้จะเอาหยังมาเลี้ยงครอบครัว มากิ๋นเลี้ยงครอบครัวกั๋น จะอย่างใด มันจะอัตโนมัติของมันเอง เปิ้นจะฮู้กั๋น ส่วนป้อบ้านก็มีหน้าตี้แบกจอบแบกเสมไปไฮ่ไปสวนไปหั้นไปนี่ คนทำงานก็เตรียมโตตี้จะไปเยียะก๋านเยียะงาน ทำก๋านทำงาน นี่คือเปิ้นฮ้องว่าใจ๊จีวิตอย่างถูกต้อง ใจ๊จีวิต หันคุณค่าของจีวิต เวลา 24 ชั่วโมง แบ่งเวลาหื้อถูก เวลานั้นทำอันนั้น เวลานี้ทำอันนี้ จะไปป่อยหื้อนาฬิก๋ามัน หรือว่าเวลามันหมุนติ้วติ้วไป โดยไร้ประโยชน์ ฉลาด เปิ้นฮ้องว่าขยันและฉลาดทำงานในข้อตี้นึ่ง นี่แหละ บิดโตขี้คร้านออกไป ทำก๋านทำงานเปื้ออะหยัง ก็เปื้อได้เงินได้ทองตรงนั้น เอามาเปื้อตี้จะเอามาจุนเจือครอบครัว หื้อจีวิตครอบครัวอยู่อย่างมีความสุข ในข้อตี้สอง ฮู้จักเก็บฮักษาทรัพย์ ฮู้จักเก็บฮักษาทรัพย์ เวลาเฮาไปได้เงินได้ทอง หาเงินหาทองมาแล้ว เฮาก็ฮู้จักเก็บเงินเก็บทองพ่อง บ่ใจ้มี 100 จ่าย 200 หันเปิ้นกิ๋นก็ใค่กิ๋นกับเปิ้นก็จ่ายไป บ่เป๋นหยัง หาใหม่ ฮิหาใหม่ กึ๊ดอั้นมันก็ถูก แต่เฮามากึ๊ดแหมอย่างนึ่งว่า เกิดเจ็บไข้ได้ป่วยฉุกเฉินหยังขึ้นมาล่ะ ไปหยิบไปยืมใผได้ ตึงวันนี้ หยิบยืมกั๋นมา ก็มีปัญหากั๋นตลอด โตยฆ่า โตยฟัน โตยแตง โตยด่า โตยว่ากั๋น สารพัดอย่าง มันยากนะ เรื่องเงินเรื่องทองตี้จะไปอู้ แม้แต่ปี้น้องตา ต้อง ไอ้ ก๋านออกมาต้องเดียวกั๋นก็ต๋ามเต๊อะ กระดาษใบนี้มันคม มันสามารถบาดได้กู้สิ่งกู้อย่าง ตัดได้กู้สิ่งกู้อย่าง มันคมนะ เพราะฉะนั้นในเมื่อมันอยู่ในมือของเฮา เฮาต้องเก็บฮักษาไว้หื้อดี แบ่งจ่าย แบ่งใจ๊ แบ่งเก็บ แบ่งทำบุญ วันนี้เฮาได้วันเต้าใด เฮาจะเก็บเต้าใด จ่ายเต้าใด จะไปจ่ายเกินโต ฟุ่มเฟือย ใจ๊ของตี้ว่ามันเกินโต เกินเหตุไป มันบ่จ๋ำเป๋น หันเปิ้นมีของใหม่มา มีอันนั้นใหม่ อันนี้ใหม่ ใค่ได้กับเปิ้น ทั้งๆ ตี้โตเก่า ก็ยังหาเจ๊ากิ๋นค่ำ หรือว่ายังปอใจ๊ปอจ่ายแค่ในบ้าน แต่ก่อนเฮาไปเกินโตปุ๊บ มันก็สร้างหนี้สร้างสินขึ้นมา บ่มีก็ไปฮิไปหาไปยืมเปิ้นมา ยืมมาแล้ว เปื้อเอามาใจ๊ของตี้บ่มีประโยชน์ ตี้มันเกินโตไป ก็ต้องมาฮิมาหาหื้อเปิ้น ก่อนบ่ตันก็เป๋นเรื่องเป๋นราว นี่แหละ ก่อนเฮาได้ของอะหยังก็ต๋าม ได้เงินได้ทอง เวลานี้ เวลาเฮาฮิหามา เฮาต้องมาคำนวณว่า เดือนนี้เฮาต้องจ่ายเต้าใด เดือนนี้เฮาต้องหื้อลูกไปโฮงเฮียนเต้าใด และเฮาจะมีเก็บเต้าใด เฮาต้องเอาไปแบ่งใจ๊ทั่วไป ก็คือทำบุญพ่อง ซื้อเล็กๆ น้อยๆ พ่อง เอาไว้ฉุกเฉิน เป๋นก๋องก๋าง แบ่งหื้อมันถูก จัดระเบียบหื้อครอบครัวของเฮา ก่อนใผทำได้อย่างอี้เนี่ย รับรองโดงบ่ต้องโก๋ บ่ต้องมาบ่นว่า โอ๊ย กว่าเมื่อตุ๊กข์ล้ำเหลืออย่างอั้นอย่างอี้ ก็เพราะว่าเฮาบ่ฮู้จักแบ่ง บ่ฮู้จักเก็บ มีเต้าใดก็จ่ายเต้าอั้น บางทีก็จ่ายเกินโตไป เนี่ย ในข้อตี้สอง ฮู้จักเก็บฮักษาทรัพย์ ข้อตี้สาม คบคนดีเป๋นมิตรสหาย อันนี้ก็ตะวาก็ได้อู้ในเรื่องของคบเปิ้นไปแล้ว ขอสุมาอภัย คบคนดีเป๋นมิตรสหาย เป๋นกัลยาณมิตรตี้ดีต่อกั๋นนั่นแหละ เฮาคบคนอย่างใด สักวันจิตใจ๋เฮาก็จะค่อยโตยเปิ้นไป เฮาคบคนในสายบุญ เฮาก็สร้างบุญสร้างกุศลไป เฮาคบคนตี้ชอบเก็กมะเหล่เก้เมา มันก็ปาเฮาไปเมาอยู่วันค่ำน่ะ คบคนอย่างใดมันก็ไปอย่างอั้น ใหม่ๆ มันก็ยังเก๊อะๆ เขินๆ เมินไปเมินไป มันก็หันค่อยต๋ามไป ปาเฮาไปในตางตี้บ่ดี มันก็เสผู้เสคนไป ก่อนจะคบคน เฮาต้องผ่อศึกษานิสัยใจ๋คอ ว่าเปิ้นไปทิศตางเดียวกั๋นก่อ ตี้เปิ้นฮ้องว่าศีลบ่ตรงกั๋น มันไปกั๋นบ่ได้ นั่นก็คือว่า ก๋านตี้จะคบใผสักคนนึ่ง เฮาต้องผ่อว่าอย่างน้อยเนี่ย มันต้องมีนิสัยใจ๋คอตี้คล้ายคลึงกั๋น บ่ต้องหื้อเหมือนกั๋นไปเป๊ะเลย เพียงแต่ว่ามีทิศทางตี้คล้ายกั๋น อย่างอี่ป้ออี่แม่ชอบฟังธรรม ไปเปิดธรรมะ เออ ไปฟังตุ๊เจ้าอันนั้นเปิ้นเตสน์ในวิทยุนี่ เปิ้นอู้ดี เปิ้นว่าดี อย่างอั้นอย่างอี้ก็โจนเปิ้นเปิดฟัง นี่ มันก็เป๋นสายธรรมะสายบุญไป ก็ในข้อตี้สาม คบคนดีเป๋นมิตรสหาย ข้อตี้สี่ ใจ๊จ่ายทรัพย์แต่พอดี แต่เจ้าฮู้จักเก็บทรัพย์ บ่าเดี่ยวใจ๊จ่ายทรัพย์ก็คือ อย่างตี้บอกไปแล้ว ใจ๊หื้อปอควร ใจ๊หื้อฮู้จักใจ๊ บ่ใจ้ใจ๊แบบสุรุ่ยสุร่าย มีอะหยังก็ซื้อ เปิ้นซื้อหยังก็ซื้อ จ๋ำเป๋นบ่จ๋ำเป๋นบ่ฮู้ บ่ยอมน้อยหน้า หันเปิ้นมีก็มี หันเปิ้นได้ก็ได้ ใค่ได้ก็เปิ้น โดยตี้บ่คำนึงเถิงว่าตั๋วเก่าเหมือนเปิ้นก่อ เฮาต้องผ่อโตของเฮา เฮาทำลังแต่ปอโต บ่ต้องไปเว่อหรือทะเยอทะยานโตยเปิ้นหรอก เพราะอย่างใดเปิ้นก็ผ่อ เปิ้นก็หัน เปิ้นก็ฮู้อยู่แล้ว ใจ๊จ่าย ฮู้จักใจ๊จ่าย วันนี้เฮาจ่ายไปเต้าใด วันนี้เฮาจะซื้ออะหยังจ๋ำเป๋นก่อ นี่ ต้องกึ๊ดคำนึงเถิง จ่ายสุรุ่ยสุร่าย มีเต้าใดมันก็หมดน่ะ บ่ฮู้จักเก็บ มีเต้าใดมันก็หมด เพราะฉะนั้น อันนี้เป๋นข้อตี้สี่ ข้อตี้ห้า หลีกเลี่ยงจากอบายมุข หลีกเลี่ยงจากอบายมุข กู้สิ่งกู้อย่างนั่นแหละ อันใดตี้มันบ่เหมาะบ่ควรก็ตัด ตัด ตัดออกไป ใหม่ๆ มันก็ โอ้ ก็ไปหื้อ บ่หื้อเล่นหวย บ่หื้อเนี่ย เป๋นความหวังอันสุดท้าย มันก็แม่น แต่ว่าเฮาก็เอามอกปอ บ่ต้องไปงมงายหื้อมันตกลงมาจากฟ้า มันยาก อันนั้นมันอยู่ตี้บุญวาสนาของเปิ้น ใผตี้เปิ้นถูกหวยรวยเบอร์ได้รางวัลใหญ่ๆ ต่างๆ นานาหันข่าวนั้น เฮาก็มาคำนึงผ่อว่า กว่าเปิ้นจะได้ เปิ้นก็หมดไปเต้าใดแล้ว ได้มาเนี่ยมันคุ้มก่อ และแหมอย่างนึ่ง ด้วยบุญวาสนาของเปิ้น เปิ้นได้สั่งสมไว้ แต่จาติปางไหนก็ต๋าม พอบุญมันเต็มมันล้นมันทวีคูณขึ้นมา ใจ๋จาตินี้เปิ้นอาจจะใจ๊กรรมโดยก๋านอาจจะเป๋นคนตุ๊กข์คนจ๋น อาจจะเป๋นคนอะหยังก็ต๋าม เฮาบ่ต้องไปดูถูกดูแคลนเปิ้น เฮาบ่ต้องไปว่าไปใส่ฮ้ายหรือป้ายสีอะหยังก็ต๋ามเปิ้น คนเฮาโด่ง คนเฮามันบ่แน่นอน มันมีขึ้นมีลง เฮาบ่าเดี่ยวเฮาสูง ต่อไปเฮาอาจจะต่ำลงไป บ่าเดี่ยวเฮาต่ำ เฮาอาจจะสูงขึ้นได้ ถ้ามีคาถาเก้าเหตุเป๋นเศรษฐีนี่ ถ้าปฏิบัติได้ อบายมุขต่างๆ เฮาฮู้อยู่แล้ว ก็กิ๋นพอหอมปากหอมคอ กิ๋นก็พอหื้อมันตั้งสติได้ บ่ใจ้หื้อเหล้ามันกิ๋น บ่ใจ้หื้อของยาเสพติดมันกิ๋น ตึงวันก็ผ่อข่าวเต๊อะ แต่ว่าตะคืนนี่ก็นั่งผ่อข่าว อันนี้ก็ฆ่าปอ บุบปอ เปื้อจะเอาตังค์ไปซื้อยา ซื้อของเสพติด เนี่ย แล้วปอก็ด้วยความฮักลูก ฮักแต๊เน่อ เปิ้นถาม เปิ้นเยียะหยังพ่อ เออ มันเยียะหยังดู ลูกบุบปอต๋ายอะ ปอจะต๋ายอยู่แล้วอะ เออ มันเป๋นหยัง มันจะได้เยียะหยังหื้อดู มันเป๋นคนดี ติดยามา 20 ปี๋แล้ว เยียะ ก็ความฮักลูก บุบตั๋วเก่า โห ปอแตก ปอเลือดอาบ ติดยามาเป๋น 20 กว่าปี๋แล้ว วันนั้นขอตังค์ไปซื้อ ปอบ่หื้อ ปอว่าหน่อย ของขึ้น ของขึ้นมาก็โวยวาย ตุ๊บตี๋ บุบตี๋คนนั้นคนนี้ ขนาดปอมันยังบ่ฮ้องปอเลย แต่ปอมันเป๋นหยัง บ่เอาเรื่อง ฮักก็มอกปอคน เนี่ย มันเป๋นอย่างอี้ ปอฮักลูกนะมันถูกต้องแล้ว ปอแม่ฮักลูกเนี่ย แต่จะไปเกิน เกินมาก็เป๋นเอี้ย สักวันเนี่ย บ่าเดี่ยวนี้ เอาไปขังไว้คืนเดียว เดี๋ยวปล่อยออกมาแล้ว นี่ ผ่อข่าวเต๊อะ ศรัทธาญาติโยม มันมีกระแสกับเสกับอบายมุขต่างๆ บ่ว่าจะเป๋นเหล้ายาป๊าปิ้งต่างๆ นี่ มันกู้ลายละ ก่อนกิ๋นปุ๊บ มันต้องมีก๋าเรื่องก๋าราวกั๋น มีส่วนน้อยตี้กิ๋นมอกปอโคน กิ๋นแล้วฮู้โต กิ๋นแล้วยับยั้งสติโตเก่าได้ ควบคุมสติโตเก่าได้ กิ๋นพอเป๋นยา กิ๋นพอเป๋นยา กิ๋นพอตี้ว่า เออ เข้าสังคม แต่ถ้าหลีกเลี่ยงได้มันก็ดี เพราะว่าเฮาต้องเป๋นต้นแบบ หื้อกับลูกกับหลาน เฮาต้องเป๋นต้นแบบหื้อกับคนในครอบครัว ก่อนในครอบครัวตั๋วอย่างบ่ดีแล้วเนี่ย มันก็ยากตี้เฮาจะมาปรับปรุงแก้ไข ก่อนเฮาจัดระเบียบในบ้านของเฮา เป๋นตั๋วอย่างตี้ดีหื้อลูกหื้อหลาน เจ้นลูกเจ้นหลานมันก็ปฏิบัติไป มันก็จะเจริญรอยต๋าม หมั่นเข้าไปวัดไปวา หมั่นเข้าวัดเข้าวา ก็ปาลูกปาหลานเข้าไปตวย เจ้นเฮาบ่มีแล้ว ละอ่อนหมู่นั้นมันก็จะสืบทอดต่อ ป้ออุ๊ยแม่อุ๊ยเกยปามาอย่างอี้ มันก็จะฮักในพระศาสนา จะได้ฮู้ในธรรม จะได้เข้าวัดเข้าวาได้ ก่อนเป๋นตั๋วอย่างบ่ดีแล้ว ละอ่อนมันก็จ๋ำก่ะ ก็อิปอเป๋น ยังเป๋นหยังเนี่ย ปอนี่เมาแอะเมาแอ่นสูบบุหรี่ แล้วก็ไปด่าลูก คิงอย่าไปกิ๋นเหล้านะบ่า คิงอย่าไปสูบบุหรี่เนาะ มันบ่ดี เมาแอะเมาแอ่น ลิ้นปั่นกั๋นอู้ป้อมเป๋นภาษา แล้วลูกมันจะเจื้อก่อ ก็อิปอยังกิ๋นนะ อิปอยังสูบอะ มันก็ย้อนโหก่ะ เนี่ย เฮาต้องเป๋นตั๋วอย่าง เป๋นแบบอย่างตี้ดีหื้อครอบครัว ใผเป๋นป้อเป๋นแม่ กิ๋น กิ๋นได้แต่มอกปอควร กิ๋นหื้อมันมีสติ กิ๋นหื้อมันควบคุมได้ บ่ว่าอบายมุขต่างๆ หยังก็ต๋าม หลีกเลี่ยงได้หลีกเลี่ยงไปเลย จะหื้อดีบ่ต้องหื้อเข้าใก้มาในครอบครัวเลย สอนลูกเป๋นเกราะป้องกั๋นไว้เลย บ่หื้อลูกได้นำเข้ามาในครอบครัว ก่อนเข้ามามันมีก๋านเรื่องเดือดร้อน ในข้อตี้หก มีศรัทธาในพระพุทธศาสนา มีศรัทธาในพระพุทธศาสนา อย่างตึงวันนี่ ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมก็ได้ฮู้ได้หันอยู่แล้วอะ ข่าวตุ๊เจ้านี่โป้โต้ มันตึงขุดคุ้ยมา อะหยังเป๋นอะหยังบ่ฮู้ แต๊บ่แต๊บ่ฮู้ละ มันตึงสูนอะสูนอัน บึดอันนึ่งโผล่หั้น บึดอันนึ่งตุ๊เจ้าอันนั้นนี่นี่ บึดนึ่งตุ๊เจ้านั้น ก็ไปจ้องจับผิดเปิ้นน่ะ ก็เปิ้นพลาดไปหน่อย โป้โต้ พลาดไปคนนึ่งเหมาโลมหมดอะ เนี่ย ตึงไหว้สาตุ๊เจ้าหมู่นี่ เออ ก็ตุ๊เจ้าก็มาจากไหน ตุ๊เจ้าก็มาจากจาวบ้านลูกหลานหมู่เฮานี่แหละ ตี้เปิ้นเสสละไปโบสถ์ เพื่อตี้จะไปสืบทอดอายุพระศาสนา ไปปฏิบัติธรรม ไปเฝ้าวัดเฝ้าวาไว้หื้อเฮา ลองมีตุ๊เจ้าพระเณรไปเฝ้าวัดเฝ้าวานะ มีตุ๊เจ้าอยู่ เดือดร้อนใผ ก็จาวบ้านนั่นแหละ มันก็ต้องเกณฑ์เวรกั๋นมา เปื้อตี้จะมาเฝ้า ในเมื่อเฮามีตุ๊เจ้าเฝ้าอยู่แล้ว มันก็ดีแล้ว เปิ้นเสสละกู้สิ่งกู้อย่าง เปื้อจะมานอนเฝ้าสมบัติพระศาสนา มาเฝ้าไว้หื้อเฮา เงินดงเงินดาวอะหยังก็บ่ใจ้มี จะได้กิ๋นได้ใจ๊ก็ต๋อนฮับตาน วันใดบ่ได้ฮับตาน เปิ้นก็เผี้ยววัด กวาดวัด ดูแลความสะอาดหื้อ เปิ้นก็ปฏิบัติในวัดในวาของเปิ้น จ้วยกั๋น อาชีพของตุ๊เจ้าก็บอก ตะวาก็บอกว่า อาชีพตุ๊เจ้าแต๊ๆ หลักธรรมแต๊ๆ แล้วเนี่ย อาชีพตุ๊เจ้าก็คือเผยแผ่พระพุทธศาสนา ทุกช่องทาง บ่ว่าจะเผยแผ่แบบไหน รูปแบบไหนก็ต๋าม สมัยพระพุทธเจ้านี่ เปิ้นโบสถ์หื้อพระภิกษุตึงหมดตึงมวล สัมมาสัมพุทธเจ้า เปิ้นโบสถ์เรียบร้อยปุ๊บ เปิ้นก็บอกว่าต่างแยกย้ายกั๋นไป เพื่อเผยแผ่ประกาศพระศาสนา เปิ้นบ่ได้หื้อมาอยู่โฮมกั๋น โบสถ์หื้อเสร็จแล้ว อ้าว เรียบร้อย ทีนี้หื้อธรรมะอะหยังเรียบร้อย พอเถิงเวลาต่างแยกย้ายกั๋นไปเน่อ เพื่อไปประกาศพระศาสนา ไปคนละทิศคนละทาง เปิ้นก็ไปแยกย้ายกั๋นไป เถิงเวลาเปิ้นเถิงจะมาปะมาปบกั๋น เนี่ย ลองไปศึกษาผ่อ นี่คือเป๋นก๋านเผยแผ่พระพุทธศาสนา เปื้อตี้จะหื้อไอ้ฝ่ายตรงข้ามมาโจมตี๋ มาสร้างข่าวต่างๆ นานา คนตุ๊เจ้าพระเณรตี้เปิ้นปฏิบัติดีปฏิบัติชอบก็มีปะเลอะปะเต๋อ ผ่อครูบาบ้านเฮา เกจิอาจ๋ารย์หลายรูปหลายต๋นในประเทศเฮา เปิ้นก็สร้างคุณงามความดี เปิ้นก็ปฏิบัติของเปิ้น แต่ข่าวนี่บ่ดังอะ บ่ใค่เอามาประโคมข่าวหรอก ว่าเปิ้นปฏิบัติอะหยังอย่างใดกั๋น เปิ้นอย่างนี้อย่างใดกั๋น จ้องกะตุ๊เจ้า หันเน่อ ตุ๊เจ้าอันเนี้ยมีเม เฮ้อ ตุ๊เจ้าอันนั้นน่ะ อย่างอั้นอย่างอี้ เออ เผลอออกมาข่าวนึ่ง แหมข่าวก็เริ่มมาละ นั่นก็ด้วยอาชีพของเขา แล้วเฮาจะไปหลงกลหยังกับเขาล่ะ ฝ่ายตรงข้ามก็ได้โอกาสกะ ได้โอกาสปุ๊บ เออ เอาเลย เอาใจ๊ช่องว่างตี้นี่ละ บ่าเดี่ยวศาสนาคนไทยมันผิดหัวกั๋น ก็เอากะ เสมเข้าไปนี่ แกล้งหื้อคนนั้นคนนี้ปลอมตั๋วมาเป๋นตุ๊เจ้าพระเณร แกล้งไปทำอันนี้หื้อเปิ้นถ่ายฮูป ถ่ายฮูปปุ๊บบ่ฮู้ต้นสายปลายเหตุ เอาละด่ากั๋นโละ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  แต๊บ่แต๊ก็บ่ฮู้ ฟังเปิ้นว่าอย่างเดียว เปิ้นว่ามาเฮาก็ว่าไป เติมไปแหมหน่อยนึ่ง เติมเข้าไปแหมหน่อยนึ่ง ซ้ำเติมบ่เติมหน่อย เติมไปยาวปู้น เปิ้นอู้ศอกยาววาปู้น แล้วสุดท้ายมาก็ เฮาเป๋นคนปุทธ เฮาต้องฮักษาพระพุทธศาสนาของเฮา เจ้นปู่ย่าต๋ายายของเฮา เปิ้นก็นับถือกั๋นมาเจ้นไหนแล้ว แล้วเฮามาเถิงตังอย่างอี้แล้วจะมาใจ๊กาอารมณ์ตั๋วเก่าตัดสิน ใจ๊กาว่าฟังเปิ้นว่า ก่อนเฮาถามหยัง เขาว่า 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 เขาว่าไหนล่ะ เขาไหนล่ะ เขาอะหยัง จะไปเยียะอย่างอั้น เฮาต้องจ้วยกั๋นทะนุบำรุง เฮาจ้วยกั๋นสืบทอดอายุพระศาสนา ตุ๊เจ้าก็อาศัยหมู่จาวบ้าน หมู่ศรัทธาญาติโยม ป้อออกแม่ออก ป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย จาวบ้านตังหลาย ก็อาศัยตุ๊เจ้าพระเณรไว้เป๋นตี้เปิ้งตางใจ๋ มีเรื่องตุ๊กอกตุ๊กใจ๋หยัง บ่สบายใจ๋หยัง หรือว่ามีก๋านมีงานหยัง ก็หื้อตุ๊เจ้านี่แหละ เนี่ย เพราะฉะนั้นน่ะ บ่ต้องฟังข่าวอะหยังก็ต๋าม เฮาบ่ต้องไปฟังโจมตี๋เตอ ฟังมาข้างเดียว เปิ้นว่าอย่างอั้นมันต้องเป๋นอย่างอั้น เปิ้นว่าอย่างอี้มันต้องเป๋นอย่างอี้ ก็เหมือนข่าวดังๆ มาหลายเตอนั่นน่ะ ประโคมข่าวกั๋นเข้ามา เปื้อหื้อคนเกลียดคนจังพระศาสนา และถ้าย้อนถามว่า แล้วเฮาไปสมทบโตยเนี่ย เฮาเป๋นคนปุทธก่อ หรือว่าเฮาเป๋นศาสนาอื่น เฮาต้องจ้วยกั๋นก่ะ มันตึงมีดีมีบ่ดีผสมกั๋นไปอยู่แล้ว เฮาจะมาว่า โอ้ มันตึงบ่ดี มันตึงบ่ดี มันก็บ่ดีโตยกั๋นไป อะหยังก็ต๋าม ถ้าเฮาไปจ้องจับมัน มันตึงโผล่ มันตึงนี่มา ใจ๊เวลาหื้อมันมีประโยชน์ ใจ๊เวลาหื้อมันถูกต้อง อันไหนผิดเปิ้นก็มีผู้ดูแลหรือผู้ใหญ่เปิ้นคอยสอดส่องดูแลอยู่แล้ว ก่อนผิดเปิ้นก็ต้องไปจัดก๋านไปต๋ามผิด เฮาบ่ต้องไปตัดสินใจ๋เปิ้น เฮาบ่ต้องไปตัดสินใจ๋ว่า เนี่ย ผิดแน่นอน ผิดแน่นอน เปิ้นมีหัวหน้า เปิ้นมีผู้ตี้ดูแลอยู่แล้ว ควบคุมอยู่แล้ว เหนือฟ้ามันยังมีฟ้า ขั้นต๋อนนี้บ่ผ่าน ต้องไปขั้นต๋อนนึ่ง เปิ้นจะมีของเปิ้นอยู่แล้ว เพราะฉะนั้นเฮาบ่ต้องไปโด่นตัดสินใจ๋เปิ้น เฮาบ่ใจ้เป๋นศาลนี่ บ่ได้ไปพิจารณาเปิ้น เฮาหันแล้วก็ผ่อ แล้วก็พิจารณาว่า วิเคราะห์ผ่อว่า เออ มันแต๊บ่แต๊ ความเป๋นมาเป๋นไปอย่างใด มีหน้าตี้ฟัง แล้วก็พิจารณา บ่ต้องไปต่อปากต่อกำ บ่ต้องไปต่อความยาวสาวความยืด ดังต๋อนนี้เปิ้นมีก๋านรณรงค์หื้อโบสถ์ภาคฤดูร้อน ต๋อนนี้กู้ตี้กู้วัดกู้วา หลายๆ วัด ช่วงละอ่อนปิดเทอม มีโอกาสมีเวลา ก็หื้อละอ่อนเข้าไปโบสถ์ ไปเฮียนฮู้ ไปขัดเกลาจิตใจ๋ ทีละเล็กละน้อย เปื้ออะหยัง ก็เวลาละอ่อนเนี่ย มันออกมาอยู่ตังนอก มันยังน้อย มันก็จะได้เฮียนฮู้ จะได้จ๋ำ จากฮ้ายมันก็จะได้เบาบางลง เมากะขางลูก หื้อโบสถ์ดู มันบ่ใจ้โบสถ์ระยะยาวดู โบสถ์ภาคฤดูร้อน โบสถ์ระยะสั้น แต่ระยะเวลาตี้มันสั้นเนี่ย ดีเหลือเฮาป่อยละอ่อน ไปเล่น ไปแอ่ว ไปทำอย่างอื่นตี้บ่ดีบ่ดัก ทำหื้อมันเกิดประโยชน์ ก่อนอยู่ในวัดแล้วเปิ้นมีพระปี้เลี้ยง มีครูบาอาจ๋ารย์เปิ้นดูแลอยู่แล้ว ส่งไปโบสถ์ ใก้วัดไหนก็โบสถ์ตี้หั้น โบสถ์ตี้ไหนก็เหมือนกั๋น ได้เป๋นหน่อเน่อพระพุทธศาสนา ต๋อนนี้ก็มีหลายตี้หลายตาง ตี้วัดต้านพระมหาประสิทธิ์ ตี้วัดจ๊างก้ำ เปิ้นก็ยังจัดโบสถ์กู้ปี๋กู้ปี๋ ปี๋นี้ก็ฮู้สึกจะได้เกือบ 10 คนแล้ว ใผมีลูกมีหลานใค่เอามาโบสถ์ก็ได้ ติดต่อไปตางตุ๊ปี้ ไปตางตี้ต้านพระมหาประสิทธิ์ หรือว่าจะเอาไปโบสถ์ตี้วัดพระพุทธบาทตากผ้าก็ได้ ถ้าใผอยู่แถวนี้ เปิ้นก็ประกาศฮับอยู่ ก็ติดต่อกั๋นไป เอาไปโบสถ์เต๊อะ บ่ต้องไปขางมันไว้ ฮักลูกหื้อถูกต้อง ฮักหลานหื้อถูกต้อง ก่อนเฮาบ่มีหน่อเน่อพระพุทธศาสนา ตี้จะสืบทอดต่อไปนี่ ต่อไปตังหน้า บ่ฮู้จะเป๋นอย่างใด เจ้นลูกเจ้นหลานต่อไป ต้องจ้วยกั๋นประคับประคอง จ้วยกั๋นทนุบำรุง ทนุบำรุงอย่างใด ตุ๊เจ้าพระเณรเปิ้นอยู่ในวัดในวา บ่าเดี่ยวนี้สังเกตผ่อเต๊อะ แต่ละวัดจะมีต๋นนึ่ง สองต๋น แต่ละวัดแต่ละวา บ่เหมือนสมัยแต่ก่อน ปิดเทอมนี่ขะโยมอยู่ในวัดโละๆ โลนเล่นกั๋นอยู่ในวัด ตุ๊เจ้าพระเณรน้อยนี่ป้อเต้ามันตึงโมนตึงงันดู ละอ่อนมันอยู่ในวัดในวา เพราะอย่างน้อยมันก็ได้ซึมซับกั๋น ดีเหรอ ป่อยหื้อเขาไปเล่นเกมวะ ไปเล่นอันนั้นอันนี้ตี้เป๋นบ่ดีบ่ดักกั๋นไป ละอ่อนบ่าเดี่ยวมันใหญ่เร็วดู เพราะฉะนั้นเนี่ย ใก้ตี้ไหนก็เอาไปโบสถ์กั๋นเต๊อะ ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าพระเณรเปิ้นอยู่ในวัดก็ทนุบำรุงเปิ้น หมั่นไปใจ๋ หมั่นไปเยี่ยม หมั่นไปซ้าข้าว หมั่นไปอู้ไปเอ่ยกับเปิ้นพ่อง อันนี้ผ่อวันๆ นึ่งมีกั๋นรถก๋ายไป ซิ่ว ซิ่วก๋ายหน้าวัดหน้าวากั๋นไป แต่ละวัดแต่ละวา ป่อยกับตุ๊เจ้ามอง แล้วเผื่อมีข่าวหยังขึ้นมาปุ๊บก็เอาละ รุมประชาทัณฑ์ละ หันเน่อ ตุ๊เจ้า มันเป๋นอี้หมดอะ ยะ มันก็มาลงตี้ตุ๊เจ้า เพราะฉะนั้นก็ฝากกั๋นเอาไว้ตวย สุมาอภัย เสลดก็ยังบ่หายเต๊อะ ศรัทธาญาติโยม ก็ดูแลสุขภาพกั๋นตวยเน่อ มาข้อต่อไป ข้อตี้ 7 ฮักษาศีลหื้อบริสุทธิ์ ก็อย่างตี้บอก ฮักษาศีลหื้อบริสุทธิ์ บริสุทธิ์อย่างใด เฮาทำบ่ต้องไป ในเมื่อเฮาทำบ่หมด ฮักษาบ่ได้ตึงห้าข้อ ศีลของญาติโยม ศรัทธาญาติโยมมีห้าข้อ วันนึ่งก็เอาข้อนึ่ง วันนึ่งก็ฮักษาสักข้อนึ่ง ในเมื่อเฮาฮักษาทีเดียวห้าข้อบ่ได้ หรือว่าใผตี้ฮักษาได้ ปฏิบัติได้ อนุโมทนาสาธุ ก่อนปฏิบัติได้ มันก็ดีกับโตของเฮา ศีลบ่ใจ้ข้อห้าม บ่ใจ้ห้ามเยียะหั้นเน่อ ห้ามทำนี้เน่อ มันติดปากกั๋นบ่ได้ ศีลก็คือเป๋นหื้อเฮาละเว้น หื้อเฮาละเว้นจากก๋านฆ่าสัตว์ ละเว้นจากก๋านลักทรัพย์ ละเว้นจากก๋านกาเมต่างๆ บ่ใจ้ห้ามลักทรัพย์ ห้ามฆ่าสัตว์ มันนั้น อันนั้นเปิ้นว่ามันเป๋นกำอู้ตี้ง่ายๆ จ๋ำง่าย แต่แท้ตี้จริงแล้ว มันเป๋นข้อละเว้น เฮาละเว้นได้ก่อ วันนี้บ่ได้ วันพูกก็ละเว้นใหม่ วันนี้ได้ข้อ วันพูกสองข้อ สามข้อ เพิ่มเข้าไป นั่นล่ะเปิ้นว่าฮักษาศีลหื้อบริสุทธิ์ อันใดบ่จ๋ำเป๋น อันใดตี้ว่าเฮาละเว้นได้ เฮาก็ละเว้นไปเห วันนี้วันพระ บ่ฆ่า บ่กิ๋นเนื้อสัตว์เน่อ บ่ฆ่าสัตว์เน่อ นั่นก็ละ ฮักษาศีลละ วันนี้วันโกนเนาะ จะฮักษาศีล บ่กิ๋นเหล้า เพราะวันพูกวันพระแบบนี้ มันก็ทำได้ มันอยู่ตี้ใจ๋ของเฮา เฮาทำได้ มันใจ้หนักหนาอะหยังดู เฮาละเว้นบ่ได้ดู วันนี้เว้นหื้อวันนึ่งเนาะ บ่เยียะบ่ทำอันนั้นอันนี้ มันใก้วันพระวันศีลละ ก็ว่ากั๋นไป นี่คือก๋านฮักษาศีลหื้อบริสุทธิ์ เอาทีละข้อ ละข้อ ละข้อ เฮาก็ทำไป อันไหนตี้ปฏิบัติได้ ใผปฏิบัติได้เถิงห้าข้อต่อวันต่อวันนี่ ก็ดี มันทำหื้อเฮา จีวิตเฮาดีขึ้นมาแหมจาดนัก ดีอย่างใดพิสูจน์บ่ได้ แต่ว่าศรัทธาญาติโยมต้องปฏิบัติเอง เถิงจะฮู้ว่ามันฮู้สึกว่าเป๋นอย่างใด ต้องคนตี้ปฏิบัติ เถิงจะฮู้ซึ่ง มันอธิบายออกมาเป๋นกำอู้บ่ได้ อธิบายออกมาบ่ได้ว่า อุ๊ย มันมีความสุขอย่างอั้น อุ๊ย มันมีความสุขอย่างอี้ มันก๋ายเป๋นเพ้อเจ้อไป เพราะไอ้คนฟังมันบ่ได้ปฏิบัติ มันก็บ่เข้าใจ๋อะ ไอ้คนมันฟังมันบ่ปฏิบัติ มันกับคนปฏิบัติมันต่างกั๋น ไอ้คนปฏิบัติมันก็เปิ้นฮู้แล้วล่ะ เปิ้นมีความสุขของเปิ้น เปิ้นนั่งสมาธิ เปิ้นนั่งยิ้ม เปิ้นมีความสุขของเปิ้นดู และไอ้คนบ่ปฏิบัติว่าไปฮู้ไปหันหยังเปิ้นนะ โอ้ ยาเนี่ยมานั่งยิ้มอยู่คนเดียว เป๋นผีบ้าก้า นั่นน่ะ ความกึ๊ดมันก็จะไปอย่างอั้นไป เปิ้นปฏิบัติ เฮาบ่ต้องไปติไปตาย เฮาบ่ทำ เฮาก็บ่ต้องทำ เฮาบ่ต้องไปติไปตายไปว่าเปิ้น เปิ้นจะเข้าวัดเข้าวา หรือเปิ้นจะทำบุญอะหยังก็นั่นจิตใจ๋ของเปิ้น ใจ๋เปิ้นตก เฮาบ่ต้องไปห้ามเปิ้น ห้ามไปทำบุญเนาะ ห้ามไปอย่างอั้นอย่างอี้ ห้ามไปหาตุ๊เจ้านั่นเนาะ มันบ่ดี อย่างอั้นอย่างอี้ เยียะ มันไปถูกจะหือ ตั๋วเก่าเป๋นอะหยัง ศาสนาอะหยัง เวลาต๋ายไปก็ตุ๊เจ้านั่นแหละไปจูงเข้าไปเหวอะ มันก็หนีบ่ป๊นตุ๊เจ้าอยู่ดี นั่นแหละ เวลาใผมีตุ๊เจ้าอยู่ ใผตี้มีตุ๊เจ้าอยู่ต๋นสองต๋นอะหยังก็นี่ ฮักษาเปิ้นไว้หื้อดี ฮักษาเปิ้นไว้ เพราะว่าเปิ้นนั่นแหละเป๋นคนตี้จะคอยเฝ้าวัดเฝ้าวาหื้อเฮา ตี้จะเป๋นแรงจูงใจ๋ เป๋นจุดตี้หื้อศรัทธาญาติโยมได้มีก๋ำลังใจ๋ บ่ใจ้มีก้าวัดบ่ดาย วัดเปล่าๆ ตึงวันนี้ตุ๊เจ้ามันหายาก มันบ่ใจ้ง่ายๆ นะ ตุ๊เจ้าตี้จะมาโบสถ์อยู่ เสสละมาโบสถ์อยู่อย่างเงี้ย เวลามีแล้ว เฮาก็ต้องหันคุณค่าของเปิ้น ไปละไปขว้าง แต่เวลาบ่มีเปิ้นแล้วจะฮู้สึกกั๋น บ้านตั๋วเก่ามีวัด มีตุ๊เจ้า แล้วเวลาจะไปวัดไปวาต้องไปวัดอื่น ต้องไปอาศัยตางอื่นเยียะ มันก็บ่เหมาะบ่เปิง เวลามีตุ๊เจ้าก็ไปซอตุ๊เจ้ามา แบ่งมา เผื่อตุ๊เจ้ามาปุ๊บ บ่ถูกอกถูกใจ๋ หาเรื่องเปิ้นว่าเปิ้นเยียะ มันก็ไปถูก เพราะฉะนั้นจ้วยกั๋นทำนุบำรุง จ้วยกั๋นสืบทอดอายุพระศาสนา ไปหื้อใผมาโจมตี๋ ไปหื้อใผมาใส่ฮ้าย หันอันใดโคนก็โคน อันใดตี้เฮาโคนตี้จะ นี่มันอยู่ตี้พิจารณาของโตของเฮาเอง นิ้วไหนบ่ดีก็ตัดไป มันก็ปุถุชนคนธรรมดาเฮานี่แหละ ตี้เสสละมาโบสถ์อยู่ในพระพุทธศาสนา แต่ในเมื่อกำพืดหรือว่าในเมื่อเปิ้นทำบ่ดี เปิ้นก็เข้าโตของเปิ้น เดี๋ยวเปิ้นก็มีคนจัดก๋าน มีพระผู้ใหญ่ มีหยังเปิ้นดูแลจัดก๋านเอง เฮาบ่ต้องไปตัดสินใจ๋หยังเปิ้น อ่ะ ก็ฝากกั๋นไว้ในข้อตี้หก ในข้อตี้เจ็ดเนาะ อู้ไปก็เพลินไป มาข้อตี้แปด บริจาคทานอยู่เป๋นนิจ บริจาคทานอยู่เป๋นนิจ นั่นแหละก็คือเป๋นก๋านเสสละ เป๋นก๋านหื้อตาน เป๋นก๋านแบ่งปั๋น จุนเจือจ้วยเหลือกั๋นไป หันเปิ้นตกตุ๊กข์ได้ยากจะไปซ้ำไปเติม มีหยังแบ่งปั๋นกั๋นไป บ้านใก้เฮือนเคียงกั๋น จะไปผ่อดีผ่อฮ้าย จับฮ้ายจับดีเปิ้นนั่นน่ะ มันบ่ดี หันเปิ้นพลาดไปตกตุ๊กข์ได้ยาก โอ้ย ก็มีอะหยังก็จ้วยกั๋นไป จ้วยเหลือกั๋นไป มนุษย์เหมือนกั๋น มีหยังก็จุนเจือแบ่งปั๋นกั๋น เออ วันนี้ได้แก๋งผักหวานเน่อ ก็จะเอาไปแบ่งหื้อบ้านนั้นหน่อย บ้านนี้หน่อย วันนี้จอผักกาด โอ้ย ลำ ก็จะเอาไปแบ่งปั๋น แบ่งปั๋นกั๋นไป เออ บ้านนี้เปิ้นตุ๊กข์เนาะ เปิ้นตุ๊กข์ เปิ้นบ่มีกิ๋นมีใจ๊ บ่มีเสื้อผ้าหยัง ก็เอาผ้าห่มกาตี้มันเหลือใจ๊ไป ผ้าห่มกา เสื้อผ้ากา จ้วยเหลือกั๋นไป ดูแลกั๋นไป เปิ้นก็มีจีวิต เฮาก็มีจีวิต บ่มีใผใค่เกิดมาตุ๊กข์ ก็ย้อนมันเลิกเกิดบ่ได้ เพราะมันมาต๋ามกรรมอย่างอั้น เฮาก็จ้วยเหลือจุนเจือกั๋นไป หมั่นหื้อกิ๋นหื้อตาน หมั่นทำบุญ มันก็บ่ไปไหน บางคนล่าต๋ามล่านี่อู้ก็แบบบ่ฮู้จักกึ๊ด มันต้องกึ๊ดก่อนอู้ บางคนอู้มาได้ยินกับหูน่ะ ศรัทธาญาติโยม โอ้ เอาไปตาน เอานั้นนี่ไปตานตุ๊เจ้า ตุ๊เจ้าไปกิ๋นหมดอะกะ ล่าต๋ามล่า ใส่บาตรมันนักๆ เต๊อะ มันเอาไปขายเปื้อ เนี่ย เปิ้นฮ้องว่ากำกึ๊ดของคนตี้อู้บ่กึ๊ด บ่ฮู้เอาอันสมองซีกไหน อันนี้บ่ได้ว่าใผนะ มันเป๋นเรื่องจริง บ่ฮู้เอาสมองซีกไหนมากึ๊ด มาอู้ เฮาบ่ทำ เฮาก็เงียบเห มันต้องไปยุแยงเปิ้น เฮาบ่เยียะบ่สร้างก็เรื่องของเฮา เปิ้นจะทำบุญก็เรื่องของเปิ้น เปิ้นจะจ้วยเหลือคนนั้นคนนี้ โอ้ เอาหน้าเอาต๋ากะ นะ ก๋านทำบุญทำความดี บ่จ๋ำเป๋นจะต้องมาทำกับตุ๊เจ้า หรือทำในวัดดังๆ หรือวัดหยังก็ต๋าม มันทำได้กู้ตี้กู้ตาง จ้วยเหลือได้หมด บ่ว่าจะเป๋นจาวบ้าน บ่ว่าจะเป๋นสัตว์ต่างๆ คือสิ่งมีจีวิตทุกคนน่ะต้องก๋านความจ้วยเหลือ เอื้อเฟื้อเผื่อแผ่ อันไหนเฮาจ้วยได้จ้วยไป อันไหนตี้ทำได้ก็ทำไป วันละเล็กละน้อย ก๋านทำบุญ ก๋านกิ๋น ก๋านตาน ยิ่งบ่าเดี่ยวมีงานฉลอง งานสมโภชต่างๆ เนี่ย เล็กๆ น้อยๆ ก็ทำไป ฮอมไป ก็ถือว่าเฮาได้ทำบุญ เป๋นก๋านทำบุญอย่างนึ่งละ บ่ต้องไปทุ่มเทขนาด เพราะว่าเฮามีน้อย เฮาก็ทำน้อย มีนัก เฮาก็ทำนัก ทำปอควร ทำแล้วบ่หื้อเดือดร้อนใผ นั่นน่ะคือก๋านทำบุญทำตาน บ่ใจ้ไปลักเล็กขโมยน้อย ไปจี้ไปปล้นเปิ้นมาเปื้อจะเอามาทำตาน มันก็บ่ถูกต้อง มันเป๋นของตี้บ่บริสุทธิ์ ก๋านตี้จะทำบุญทำตานมันต้องบริสุทธิ์ตึงจิตใจ๋ บริสุทธิ์ตึงเข้าของตี้เฮาได้นำมา นั่นคือเป๋นก๋านทำบุญทำตานตี้บริสุทธิ์ ข้อตี้ 9 ข้อสุดท้าย มีปัญญาในก๋านดำเนินจีวิต ก็อย่างตี้บอก โดยหมดโดยรวมแล้ว ก็เฮาใจ๊สติปัญญาในก๋านดำเนินจีวิตของเฮาในแต่ละวัน ความผิดพลาดนี่มันจะเกิดขึ้นน้อยตี้สุด เพราะเฮาได้ตั้งรับ เฮาได้เฮียนฮู้ จะมาอย่างใด เฮาก็สามารถฮับได้ บ่ประมาท เฮาต้องใจ๊สติปัญญาของเฮา จะไปป่อยปละละเลย เดี๋ยวมันก็ผ่านไปวันๆ เดี๋ยวก็ผ่านไปวันๆ มันต้องตั้งรับ ก็เหมือนก๋านใจ๊จีวิตอย่างตี้บอกว่า คนเฮาจะไปใจ๊เวลาอยู่ว่างๆ ก่อนใจ๊เวลาว่างปุ๊บเนี่ย มันตึงสะปะสะเปด กึ๊ดหั้นเลิงหั้น เดี๋ยวก็กึ๊ดเลิงนี่ เดี๋ยวก็อันนั้นอันนี้ มันตึงมาสะปะสะเปด แต่เฮาตั้งสติเห ฟังธรรมะเห ได้เก็บความฮู้ต่างๆ เฮาก็นำไปปรับใจ๊ นำไปใจ๊ในจีวิตของเฮา มันก็จะเกิด เฮายิ่งฟังหนักๆ นี่นะ ศรัทธาญาติโยม ฟังธรรมะหนักๆ มันจะเกิดสติปัญญาขึ้นมาเอง ลองสังเกตใผตี้ฟังธรรมะเนี่ย เปิ้นจะมีสติปัญญาของเปิ้น เพราะว่าเปิ้นได้ เหมือนกับเปิ้นได้ฟังธรรม ได้เฮียนฮู้ สติปัญญามันจะเกิดขึ้นมาเอง อะหยังจะเกิดขึ้นก็สามารถแก้ปัญหาได้ กั๋นเฮาใจ๊อารมณ์ ใจ๊อะหยังต่างๆ นานา บ่มีสติ มันก็เกิดปัญหา จากเรื่องน้อยเรื่องเล็ก เล็กน้อยๆ มันจะเกิดปัญหาเป๋นเรื่องใหญ่เรื่องโตขึ้นมา ก่อนเฮามีสติปัญญา เรื่องใหญ่ๆ จะก๋ายเป๋นเรื่องเล็ก เนี่ย ตึงหมดตึงมวล เก้าข้อ เก้าข้อ เก้าเหตุ หื้อเป๋นเศรษฐี ตี้วันนี้ได้ ตุ๊ปี้ได้นำมาอู้มาเอ่ย มาเล่าสู่ศรัทธาญาติโยมฟังกั๋นนะ เก้าข้อมีอะหยังพ่อง เดี๋ยวจะทวนหื้อฟังแหมกำนึ่ง นึ่ง ขยันและฉลาดในก๋านทำงาน สอง ฮู้จักเก็บฮักษาทรัพย์ สาม คบคนดีเป๋นมิตรสหาย สี่ ใจ๊จ่ายทรัพย์แต่พอดี ห้า หลีกเลี่ยงจากอบายมุข หก มีศรัทธาในพระพุทธเจ้า เจ็ด ฮักษาศีลหื้อบริสุทธิ์ แปด บริจาคทานอยู่เป๋นนิจ และข้อตี้เก้า มีปัญญาในก๋านดำเนินจีวิต ก่อนเฮาปฏิบัติ นำไปปฏิบัติได้ มันจะทำหื้อเฮาเนี่ย เป๋นคนตี้มีความสุข เป๋นคนตี้ฮู้จักหลักของก๋านใจ๊จีวิต ยังบ่สายเกินไป ศรัทธาญาติโยมตังหลาย ก็บอกแล้วว่า โลกใบนี้มันเป๋นโรงละคร หื้อเฮาได้สวมบทบาทแต่ละบทบาท ดำเนินจีวิตกั๋นไป แล้วแต่ใผจะดำเนินจีวิตต๋ามบทบาทของตั๋วเก่าได้ฮับ ดีหรือบ่ดีอย่างใด มันอยู่ตี้โตของเฮา อยู่ตี้สติปัญญาของเฮา บ่ได้อยู่กับใผ เพราะจีวิตของเฮา เฮาก็ต้องดำเนินจีวิตของเฮาโดยตั๋วเอง เฮาจะเตียวไปตางซ้าย มันก็ใจ๋เฮาสั่งปุ๊บ มันก็เตียวไปตางซ้าย จะไปตางขวา ใจ๋เฮาสั่งจะไปขวาปุ๊บ แค่สมองนึกมันก็ไปแล้ว บ่มีใผมาจี้มาบอกเฮาได้ เพราะโตของเฮา ใจ๊จีวิตตี้เหลืออยู่หื้อมีความสุข และระหว่างตี้มันเหลืออยู่นั้นน่ะ หื้อมีความสุขอย่างใด หมั่นกิ๋น หมั่นตาน หมั่นทำบุญไป หมั่นจ้วยเหลือไป กึ๊ดดี อู้ดี ทำดีไป บั้นปลายจีวิตแล้ว อันนี้คือรางวัลก๋ำไรของเฮา ตี้เฮาจะได้สะสมสั่งสม ข้ามภพข้ามจาติ กี่ภพกี่จาติเนี่ย ไอ้ตี้เฮาได้สร้างได้ทำเนี่ย มันติดโตเฮาไปตลอด นะ ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เป๋นปกิณกะ เอาไว้ประดับความฮู้ หื้อศรัทธาญาติโยมกั๋น เอาละ ศรัทธาญาติโยมตังหลาย วันนี้อู้ไปก็เหลือแหมเกิ่งชั่วโมง ต๋อนนี้เฮาจะเปิดสายหน้าไมค์ หื้อศรัทธาญาติโยมเนี่ย ได้มาอู้มาเอ่ย ได้มาตั๊กตายกั๋น วันนี้เป๋นอย่างใด ฟังแล้ว บางทีบางวันก็เสียงชัดบ่ชัดอย่างใดก็แนะนำกั๋นมาได้ เป๋นก๋านมาอู้มาเอ่ย มาตั๊กมาตายกั๋น อ่ะ ต๋อนนี้ก็โทรกั๋นเข้ามาได้เน่อ โทรกั๋นเข้ามาได้ต๋ามเบอร์โทรเดิมก็คือ 082-611-2245 โทรกั๋นเข้ามา ระหว่างตี้โตตุ๊ปี้ก็จะอู้ปกิณกะต่างๆ ไปเรื่อยๆ ระหว่างรอสายอยู่ ตะคืนฝนตกตังเจียงใหม่ เปิ้นว่า โอ้ย บ่าเห็บตกนี่โละๆ ละๆ ใผประสบภัยอันนี้ หรือว่าใผตี้เกิดขึ้นก็โทรกั๋นเข้ามาเน่อ โทรมาบอกมารายงานเป๋นอย่างใดพ่อง มาแล้วแฟนพันธุ์แท้เนี่ย วันนี้นัมเบอร์วันน่ะ เจริญปอน เจ้า รายงานตั๋วนะเจ้า ใก้ๆ ศาลากลาง ศาลากลางรายงานตั๋วแล้ว เป๋นได้ตะวาฝนตก โอ้โห วันนี้อากาศดีตะวานี่ โอ้โห ทั้งฝนทั้งลม ฝนตก ไฟดับ น่ะ เปิ้นว่าฟ้าหลังฝนนี่หยา เจ้า ไฟดับ ลูกเห็บตก ครบวงจร ครบวงจรเนาะ โอ้โห แต่วันนี้อากาศดี สบาย เปล่งปลั่งมา นั่นแหละ ฟ้าหลังฝน เจ้า ต้นไม้ป่ายดี เสียงก็ ชัดใส เจ้า เสียงก็ใสดีแน่ รายก๋านนะเจ้า ชัดเจนใสแจ๋วเนาะ วันนี้ท่านพระครูเปิ้นปรับไปโตย ตุ๊ปี้ก็อู้ไปโตย เจ้า จ้วยกั๋น ขอบคุณนักๆ เนาะ บุญฮักษา บุญฮักษา เจ้า ดูแลสุขภาพกั๋นโตย เจ้า สาธุ สาธุ สายต่อไป บุญฮักษา สายต่อไปเนาะ สายมันซ้อนกั๋น โทรกั๋นเข้ามาใหม่เนาะ วันนี้เสียงชัดแจ๋วนี่ วันนี้ตุ๊ปี้ก็นั่งอู้ไป ท่านพระครูตี้สถานีเปิ้นก็ปรับ เปิ้นก็แป๋งเปิ้นไป เปื้อตี้จะหื้อศรัทธาญาติโยมได้ฟังกั๋น เพราะว่าฝนฟ้ากา ลมกา บางทีเนี่ย เฮาบ่เช็ค เฮาก็บ่ฮู้เนาะ สายต่อไป เจริญปอน สาธุเจ้า ตังสันทรายนี่ก็มีเหมือนกั๋น แต่บ้านโยมแม่บ่มีนักเน่อ อ๋อ บ่มีนัก บ่มีลม บ่มีเห็บเนาะ มีก้าฝน มันบ่มี มันบ่มีเห็บ แต่มันไปตางในเวียง หลานทำงานราชภัฏในเวียงน่ะ เออ นักขนาดเลย ก็หันในข่าวนี่ โละโละโละนี่ โอ้ย เป๋นอย่างใดกั๋นพ่องเนาะวะ ว่า โอ้ ดูในทีวี ปะโถโถโถ ไม่เห็นเนาะ เป๋นดีโก เจ้า หมู่ฟังธรรมนี่บ่มีตุ๊ลุง เออ ตุ๊อันท่าน หมู่นักบุญนี่บ่มีลอเมาะ เออ บ่มี เออ ใจ้ ใจ้ เพราะว่ามันมีอัน มัน เพราะมันเป๋นคนบุญ เมืองบุญ บ้านบุญดู เจ้า โอ้ แม่ว่า โอ้ย ดีนะ บ่ต้องมาตังเพเนาะ ตังหลายอำเภอมันมีก่ะ นั่นแหละ โอ้ มันต้องมีอันจ้วยดู อยู่ในศีลในธรรมในบุญนั่นแหละ เออ วันนี้ฟังชัดเจนเนาะ ชัดเจน อากาศก็ผ่องใสดีวันนี้ อ๋อ นี่ฟ้าหลังฝน ย่อมดีเสมอ ละปูนนักก่อท่าน เออ ละปูนก็มีกะครึ้มๆ มืดๆ บ่มีตก อ๋อ ตังป่าซางนี่บ่มีตกนะ โอ้ มีขนาดในเวียง แต่อากาศเย็นๆ หมอกครึ้มๆ เนี่ยอากาศ เจ้า ถล่มมาตังฟ้าห้ามตังอย่างเนี่ย บ้านหลังคาบางทีก็ปึ้งอย่าง อ๋อ อย่างเพื่อนแม่นะ เดี๋ยวแม่อู้ฟัง เพื่อนแม่อย่างนี้ ไปผิดกับผัว ตั๋วไปวัดตะเปิ้นว่า ตุ๊เจ้าจะจ้วยหยังได้ สบาย น่ะ ส่วนมากจะเป๋นอย่างอั้น แม่น แม่น แม่ว่าทำเฮาใจ๋เย็น เฮามีสติ อีเนาะ เฮาจะบ่ได้ด่าผัว ถูกใจ๋อันเนี่ยเนาะ เจ้า แฟนพันธุ์แท้นะเนี่ย บุญฮักษาเน่อ บุญฮักษา เจ้า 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 สาธุ อ่ะ โทรมาใหม่นะ เจริญปอน ฮัลโหล เจริญปอน วัดคลายเครียด ฮะ หลวงพ่อวัดป่าโมกข์ หลวงพ่อวัดป่าโมกข์ สายหลุดหรือเปล่าเนี่ย ได้ยินอยู่เนาะ ชัดเจนไหม ชัดเจนครับ เมื่อวานวันเสาร์อะ เมื่อคลายเครียดมันไฟดับเหรอ อ๋อ ไฟดับเนาะ มันฝน ไอ้อะไรก็ เห็บตกหรือเปล่า ไม่แน่ใจอะ ผมฟังอยู่ประมาณตี 5 5 ทุ่มครึ่งประมาณ อ๋อ ตอนนี้ยังอยู่ต่างจังหวัดอยู่เนาะ ยังอยู่ใต้อยู่ อยู่ที่ไหนเนี่ย ตอนนี้อยู่ไหนเนี่ย อ๋อ แต่ไม่มีเห็บไม่มีอะไรเนาะ วันนี้อากาศดีเนาะ อากาศดี ชัดเจน อ๋อ ดีละ ดีละ ก็ยังไงก็ดูแลสุขภาพด้วยนะ สาธุ หลายตี้หลายตางเนาะ ศรัทธาญาติโยมตังหลาย หลายตี้หลายตางเปิ้นก็ประสบเหตุประสบภัยกั๋น ไฟดับ ครบวงจร ก็ผ่านป๊นไปด้วยดี มันเป๋นภัยธรรมชาติ มันก็บ่ใจ้มีตึงวันเนาะ ก็เหมือนมรสุมของจีวิตคนเฮานี่แหละ ศรัทธาญาติโยมตังหลาย มันตึงมี เดี๋ยวก็ปัดไปปัดมาแล้วมันก็ไป มันต้องไปเครียดไปซีเรียสหยังกับมันนัก มันมาเฮาก็แก้ จ้วยกั๋นป้องกั๋น จ้วยกั๋นแก้ มันเหตุมันเกิดอะหยังอย่างใด มันก็เหมือนมรสุมจีวิตคนเฮา เหมือนคลื่นทะเลนั่นแหละ เดี๋ยวมีขึ้นมีลง มีปัด มีแฮง มีเบา ธรรมดา มันเป๋นธรรมชาติ มันเป๋นกฎของธรรมชาติอยู่แล้ว บ่ว่าจะเป๋นจีวิตของคนเฮาเหมือนกั๋น จะดำเนินจีวิต มันก็มีขึ้นมีลง มีฮ้ายมีดีปะปนกั๋นไป มันต้องไปเครียดไปซีเรียสหยัง กู้อย่างมันแก้ไขได้ โทรกั๋นเข้ามาเนาะ 082-611-2245 ก็โทรมาอู้มาเอ่ย มาบอกมากล่าวกั๋น ตังใดฝนตก บ่าเดี่ยวนี้ก็สีอากาศเย็นๆ เหมือนกั๋นนะ ตังป่าซาง แต่บ่มีฝนเนาะ ตะคืนก็บ่มีฝน มีแต่อากาศเย็นๆ หน่อย ก็อย่างใดก็ดูแลสุขภาพกั๋น ก็เถิงบอกว่าบ่าเดี่ยวมันเป๋นช่วงรอยต่อเนาะ มันก็มีไข้หวัดกา มีอะหยังก็ปะปนกั๋นไป ก็ธรรมดา ก็ยังถ้าเฮาฮักษาดูแลสุขภาพของเฮาหื้อดี มันก็จะหนักเป๋นเบาได้ ก็ฝากดูแลกั๋น อ่ะ โทรกั๋นเข้ามาเนาะ ต๋อนนี้สายว่าง ตะเจ๊านี้ซ้อนกั๋น 082-611-2245 โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น ฟังอยู่ตังใดกา ขออนุญาตฮับสายกั๋นเนาะ เจริญปอน เจ้า กราบนมัสการเจ้าค่ะ พระอาจารย์เจ้าค่ะ สาธุ ฟังอยู่ตางไหนเอ่ย เจ้าค่ะ ที่หนูอยู่ที่เจดีย์แม่ครัวจ้ะ อ๋อ ฟังชัดเจนเนาะ ลมแรงจ้ะ ชัดเจนจ้ะ เมื่อวานลมแรงมาก แต่ ลมแรงมากเลย มีลูกเห็บไหม ไม่มีเจ้าค่ะ อ๋อ ไม่มี มีแต่ลมเนาะ เจ้าค่ะ แต่บางที่นี่เห็บเต็มเลย ลูกเห็บ เจ้าค่ะ สาธุ สาธุ โอ้ พระอาจารย์ชัดเจนมากจ้ะ แล้วก็เหมือนที่พระอาจารย์พูดเมื่อกี้นั่นแหละ เดี๋ยวหนูเบาวิทยุนิดหนึ่งก่อน เดี๋ยว ตอนนั้นมันสวนทางกัน เดี๋ยวหนูเบาวิทยุนิดหนึ่งจ้ะ แล้วเสร็จแล้วก็เหมือนที่อาจารย์บอกว่า ที่ว่าพระสงฆ์อะไรเงี้ย ข่าวๆ ใช่ อะไรเนี่ยมันเยอะมาก ใช่ แต่ทีนี้ว่าเราก็ต้องแยกแยะนะเจ้าค่ะ ใช่ ต้องแยกแยะ ศาสนาพุทธต้องแยกแยะ จะไม่ใช่ว่า ไอ้พระองค์นั้นไม่ดี เหมารวม วัดนั้นไม่ดี ไม่ใช่วัดนะเจ้าค่ะ ใช่ ไม่ใช่วัดจ้ะ ใช่ มันอยู่ที่ตัวองค์พระ ตัวพระเอง มันเป็นที่รายละบุคคลเจ้าค่ะ พระอาจารย์เจ้าค่ะ ใช่ ใช่ ถูกต้อง ถูกต้อง จ๋า พระอาจารย์อยู่วัดไหนจ๊ะ อยู่วัดม่วงน้อย อำเภอป่าซางโยม อ๋อ อยู่แถวสะปุงอะ แยกสะปุงนี่แหละ จ้ะ หนูก็เปิดฟังบ่อย แต่หนูไม่ได้โทร หนูไม่ได้ถาม วันนี้หนูก็นั่งอยู่ตรงนี้ตั้งแต่ 2 โมงเช้า หนูฟังอะ พระอาจารย์เทศน์ไปทีเนี่ย พระอาจารย์อะไรเนาะ เดี๋ยวนึกไม่ออกละ ที่บวชเมื่อกี้ ที่พระอาจารย์ว่าเมื่อกี้ ที่บวชอะไรเนาะ หนูฟังประจำอะ จ้ะ อ๋อ จ้ะ ท่านมหาสิทธิ์ พระอาจารย์เจ้าค่ะ ท่านพระมหาประสิทธิ์ จ้ะ เออ นั่นแหละ ก็อยู่ใกล้ๆ กั๋น ใกล้ๆ กั๋นโยม อยู่วัด อ๋อ วัดพี่ จ้ะ วัดน้องกั๋น จ้ะ หนูฟังมาหลายปีแล้วพระอาจารย์ หนูมาอยู่เชียงใหม่ 10 กว่าปี มาดูแลแม่อะเจ้าค่ะ อ๋อ ดีละ เพราะ ดีละ ว่าแม่หนู 96 แล้วจ้ะ โอ้ สาธุ 97 แต่ทีนี้ว่าเสียชีวิตไปได้ 6 เดือนจ้ะ หนูก็เหงา หนูก็ฟังแต่ธรรมะนะ ไม่มีอะไร อ๋อ ดีแล้ว พ่อก็ เอาธรรมะนะ ไม่มี แม่ก็ไม่มี เอาธรรมะเป็นเพื่อนดีแล้ว ใช่เจ้าค่ะ จ้ะ จ้ะ กราบนมัสการนะเจ้าค่ะ สาธุ ขอให้พระอาจารย์ สาธุ เป็นร่มโพธิ์ร่มไทรศาสนานานๆ นะเจ้าค่ะ สาธุ ต้องแยก ต้องแบ่งแยกออกไปนะเจ้าค่ะ ใช่ ใช่ ต้องแยกแยะ สาธุ เจ้าค่ะ สาธุ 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 จ้า สาธุ จ้า บุญรักษา ก็ เปิ้นว่าเปิ้นก็ถูกของเปิ้นน่ะ คือเฮาต้องแยกแยะ จะไปเหมาโลม ศรัทธาญาติโยม มันเป๋นโตบุคคล ใผทำบ่ดีก็คือคนนั้น จะไปเหมาโลม เหมาตึงวัดมันก็บ่ถูกต้อง เพราะฉะนั้น นิ้วใดตี้มันเส ป๋าตั๋วใดตี้มันเนาในข้อง ก็เอาป๋าตั๋วนั้นออกไป นะ เฮาบ่ต้องไปเหมาโลม กั๋นเหมาโลมมันก็อย่างว่านั่นแหละ เถิงบอกจ้วยกั๋น จ้วยกั๋นทำนุบำรุง จ้วยกั๋นสืบทอดอายุพระศาสนากั๋นไป บ่ต้องไปอคติกับคนนั้นคนนี้ มันก็ถูกใจ๋พ่องบ่ถูกใจ๋กั๋นไป จะหื้อถูกใจ๋หมดตึงบ้านมันก็บ่ใจ้ เป๋นไปบ่ได้ อ่ะ เจริญปอน ค่ะ กราบบรรยากาศค่ะ จากไหนเอ่ย จูนค่ะ อ๋อ โยมจูน เป๋นไง แหม วันนี้เสียงอ่อยเลย จำไม่ได้ โดนฝนเยอะเหรอ ก็เมื่อคืนลมแรงแล้วฝนตกด้วยค่ะ อ๋อ มีลูกเห็บหรือเปล่า อุ๊ย มันลมแรงเยอะ ไม่ได้ออกไปข้างนอก สงสัยจะมีอยู่มั้งคะ เพราะว่าไม่ได้ออก ก็ผ่านพ้นไปด้วยดีเนาะ จ้า ไม่มีอะไรเสียหายเนาะ ไม่มีค่ะ ก็ดูแลสุขภาพกัน ก็อย่างที่บอกแหละ มันเป็นช่วงรอยต่อเนาะ อะไรจะเกิดมันก็เกิดขึ้นมา เราก็ต้องตั้งรับ ค่ะ ก็ถ้าเรารู้จักตั้งรับ มันก็อะไรที่หนักมันก็จะกลายเป็นเบาได้ ค่ะ สาธุ สาธุ บุญรักษานะ สาธุ สาธุ กราบอาจารย์ค่ะ เนี่ย ศรัทธาญาติโยมตังหลาย อะหยังก็ต๋ามตี้เฮาบ่นึกบ่ฝัน มันเกิดขึ้นมา มันตึงเกิดขึ้น บ่วันใดก็วันนึ่ง บ่ว่าอะหยังก็ต๋าม เถิงบอกใจ๊จีวิต จะไปประมาทในก๋านใจ๊จีวิต อะหยังกู้สิ่งกู้อย่าง มันเปลี่ยนแปลงได้เสมอ เปลี่ยนแปลงได้ตลอดเวลา เปิ้นถึงบอกว่าไม่มีอะไรเที่ยงแท้และแน่นอน นี่ อ่ะ ยังมีเวลาอยู่เนอะ ก่อนใผจะโทรมา ยังมีเวลาแหมเปอเลอะ โทรมาอู้มาเอ่ย มาตั๊กมาตาย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ถ้อยทีถ้อยอาศัยกั๋นไป ตุ๊เจ้าพระเณรก็อาศัยศรัทธาญาติโยม ศรัทธาญาติโยมก็อาศัยตุ๊เจ้าพระเณรเป๋นตี้เปิงตังใจ๋ ก็โทรกั๋นเข้ามา มาอู้มาเอ่ย มาตั๊กมาตายฟังอยู่ตังใด หรือว่าต๋อนนี้อากาศเป๋นอย่างใด หรือใผได้ฮับความกระทบอะหยังต่างๆ กับภัยธรรมชาติก็ต๋าม ก็โทรกั๋นเข้ามาอู้ และอย่างน้อยก็ขอเป๋นก๋ำลังใจ๋หื้อกู้คนตี้ได้ผ่านพ้นไปด้วยดี มันเป๋นเรื่องของธรรมชาติ เฮาบ่อาจฝืนได้ มันจะเกิด เกิดขึ้นมาแล้ว เดี๋ยวมันมา มันก็หายไป มันเป๋นคลื่นชีวิต คลื่นชีวิตของเฮานี่เหมือนกั๋น ศรัทธาญาติโยมตังหลาย อ่ะ ขออนุญาตฮับสายก่อนเนาะ เจริญปอน ไหว้สาเจ้า เสียงนุ่มๆ มาจากตังใดหา จากสารภี สารภีมาแล้ว เป๋นใดสารภีตะคืน ปลอดภัยเจ้า ฮะ ปลอดภัยค่ะ ปลอดภัย อ๋อ เจ้า นั่นน่ะ เปิ้นมีคนบุญอยู่หั้นก้า เลยปลอดภัย เจ้า เจ้า ฟังวันนี้เป๋นใดชัดเจนเนาะ ฮะ เจ้า ตังปู๊นมีก่อค่ะ เออ บ่มี มันมีกาอากาศเย็นๆ บ่ได้ บ่มีฝน มีลม คนบุญเนาะ มีลมนิดหน่อย อย่า เจ้า หมอกปัดใบไม้ลงบ่ได้ อ๋อ มันโก๋ตุ๊เจ้าพระเณร เจ้า บ่มีงานทำ เอาฝุ่นลงเหียหน่อย เอาฝุ่น เอาใบไม้ลงเหียหน่อยนึ่ง เจ้า ตื่นเจ๊ามาก็ เจ้า หมู่เณรตุ๊เจ้าก็กวาดก็โละๆ บ่มีฝน เจ้า อากาศดี วันนี้ก็ เจ้า อากาศแจ่มใสดี วันนี้เย็นหน่อยค่ะ ใจ้ ใจ้ แต่วานี้ฮ้อนใจ๋บ่ดี อันแหละ มันตึงธรรมดา มันเป๋นธรรมชาติเนาะ เจ้า ว่าอย่างใดเฮาก็ต้องตั้งฮับหื้อได้ เจ้า ขอหื้อเฮาแป๋งใจ๋เย็นๆ ฮะ เจ้า ฟังอยู่ ฟังทุกเสาร์ทุกอาทิตย์ แต่บ่ได้โทร อ๋อ ดีละ มีว่างๆ ก็โทรมาเป๋นก๋ำลังใจ๋กั๋นพ่อง เจ้า เดี๋ยวตุ๊เจ้างอมนี้ แล้วก็วันนี้อดบ่ได้ ก็เลยโทรมาหื้อกำลังใจ๋ตุ๊ปี้อะ แต่ตุ๊ลูกหายไปไหนล่ะ ไปงาน เปิ้นติดงานอยู่นะ เปิ้นงาน จ้ะ งานหนัก เปิ้นจบอภิญญาย่ะ เปิ้นอภิญญา เปิ้นหายบ่อย อ๋อ เปิ้นหื้ลืมคนสารปีแล้วเนาะ เดี๋ยวมาเดี๋ยวจะแซว วันนี้เปิ้นบ่อยู่ เฮาแซวเปิ้นได้ดู เนาะ เอา วันนี้เปิ้นบ่อยู่ เฮาเผาเลยเต็มตี้ ดูต่างเนาะ ดูต่างเผา เจ้า บอกว่า โอ้ เปิ้นลืมคนสารปี โอเค เดี๋ยวเปิ้นมาแล้วก็จะบอกให้นะ เจ้า เจ้า เป๋นกำลังใจ๋หื้อตุ๊ปี้เน่อ สาธุ สาธุ บุญฮักษา เจ้า อ่ะ อู้โหนกั๋นโมนไป ยังมีเวลาโทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย ยังมีเวลาเหลืออยู่เนาะ 0826112245 ก็อย่างตี้บอกแหละ ขออภัย กิ๋นน้ำให้หน่อย อย่างตี้บอก ศรัทธาญาติโยมตังหลาย จะอะหยังจะเกิดมันก็ต๋าม เฮาบ่ต้องไปซีเรียสไปเครียดกับมัน ปรับตั๋วหื้ออยู่ก็ได้ ปรับตั๋วหื้ออยู่กับปัจจุบัน เอาปัจจุบันนี่แหละ อดีตอนาคตว่าทีหลัง อดีตบ่ต้องไปอู้เถิง มันผ่านไปแล้ว อนาคตก็ว่าทีหลัง เอาปัจจุบันต๋อนนี้ ขณะนี้ นี่ เอาหื้อดี ทำหื้อดี เฮาผิดพลาดหยังเฮาก็ทำไป เฮาขาดเหลืออะหยังเฮาก็ทำไป ต่อเติมเข้าไป ขาดก๋านทำบุญเฮาก็เติมบุญไป นี่ ใจ๊จีวิตอย่างอี้ มันก็มีความสุข บ่ต้องไปเดือดร้อน บ่ต้องไปหยังกับใผ ก็อย่างตี้บอก ใผทำก็คนนั้นได้ ใผบ่ทำ บ่ปฏิบัติก็บ่ฮู้ว่าความสุขของในก๋านปฏิบัติธรรมเป๋นอย่างใด คนปฏิบัตินั่นแหละจะฮู้เอง มันต้องลองอะ กู้สิ่งกู้อย่าง เฮาจะบอกว่าเก็ม แต่คนนั้นเปิ้นบ่ได้กิ๋นโต้ย เปิ้นจะฮู้ว่าเก็มขนาดไหน เผ็ดขนาดไหน อ่ะ ฮับสายกั๋นนะ เจริญปอน เดี๋ยวก่อน แม่ขออู้หำกำแก้ข่าวว่าหลวงตากีด ตะกี้เปิ้นอยู่ป่าโมกข์เจียงดาวอย่า อ๋อ ลูกตุ๊ ป่าโมกข์เจียงดาวเนาะ เออ ธรรมะคลายเครียด โยมแม่ก็ฟัง เพราะว่าเป๋นฟ้าเป๋นฝน โยมพิสมัยเปิ้นเลยยุติก๋านออกอากาศ อ๋อ คืนน่ะ เออ กับอันลูกตุ๊ตะวันน่ะ เปิ้นมาขอยุติ เปิ้นกั๋วฟ้ากั๋วฝนน่ะ มันฮ้อง อ๋อ ใจ้ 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 เพราะอย่างอี้มันบ่กล้าเสี่ยงหรอก เพราะมันระบบไฟฟ้า ระบบนี่ต่างๆ เนี่ย เออ นั่นเนาะ เปิ้นก็กั๋ว เนาะ เทคโนโลยีต่างๆ นี่มันก็มันเกิดขึ้นได้ตลอดเวลา อันนั้นถึงได้เช็คอยู่ตลอดว่าฟังชัดเจนก่อหยังก่อ เพราะว่า เจ้า ระบบเทคโนโลยีนี่มัน แม่น มันต๋ามอากาศ ต๋ามฟ้า ต๋ามฝน ต๋ามอากาศ เออ ก็บางทีลมแฮงหน่อยว่า เออ สายหลุดกา เออ คลื่นหลุดกา ต่างๆ นั้นนะ มันเป๋นหยังก็จ้วยกั๋นแก้กั๋นไป จ้ะ ลมพายุบ่เท่ากั๋ว กั๋วยูเครนกับรัสเซียท่าน อ๋อ อันนั้นมันต๋ายแต๊เนาะ อันนี้เป๋นหยัง ใจ้ ใจ้ แก้ไขได้ เจ้า แม่ก็นั่งฟัง แม่ก็ใค่หัวว่า โอ้ เดี๋ยวขอไปแก้ข่าวหื้อหลวงตาเปิ้นฮู้กั๋นเลยเนาะ เจ้า เจ้า สาธุ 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 บุญฮักษา เจ้า เจ้า เดี๋ยวฮับสายก่อนเนาะ เจริญปอนเหอะ ฮัลโหล นมัสการครับ เจริญปอนมาแล้ว เทวบุตร ครับ สายแรก ฟังอยู่ตังใดหา จากข้างวัดแม่ริมครับ ข้างวัดแม่ริม เป๋นใดวันนี้ชัดเจนเนาะ โอ้ ชัดแจ๋วดังไกลเลยครับ ใสแจ๋วเลยเนาะ ครับ แล้วตะคืนเป๋นใดพ่อง ไม่เป็นไรครับ ไม่เป็นไรเนาะ ดีว่า ครับ บ่โดนเห็บโดนหยังกับเปิ้นก้า ครับ อ๋อ ดีละ ดีละ ท่านเทศน์นี่มากเลยครับ ท่านเทศน์นี่ดีมากเลยครับ อ๋อ อ๋อ มันจะส่วนมากจะอยู่ในเมืองกั๋นเนาะ เพราะว่าหันข่าวหันหยังแล้ว โอ้ย น่าโก๋ แต่ว่าตี้ว่าโดนกระทบนิดหน่อยก็ดีแล้วล่ะ ครับ ครับ มันจะได้ผ่านพ้นไปด้วยดี ครับ ฟ้าหลังฝนเดี๋ยวมันอะหยังก็ มันก็จะดีขึ้นมา ครับ ครับ โทรมากำลังใจ๋ท่านนะครับ สาธุ สาธุ บุญฮักษาเนาะ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น สาธุ ทุกเสียงทุกสายมาหื้อก๋ำลังอกก๋ำลังใจ๋ ก็ยินดีอนุโมทนาสาธุกั๋น ก็ไปลืมติดต๋ามกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ทุกวันเสาร์วันติ๊ด กับวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางสองรูปสองต๋น ตี้จะได้นำเอาปากิณกะต่างๆ มาอู้มาเอ่ย มาหื้อศรัทธาญาติโยม ได้ฟังกั๋น หลายเรื่องหลายราว เฮาก็จะได้มาอู้มาเอ่ย มาตักมาตายกั๋น ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ต๋อนนี้ก็ยังมีเวลาเหลืออยู่ โทรกั๋นเข้ามาได้เน่อ ได้โทรมาอู้มาเอ่ย เฮาก็จะได้ฮู้ตวยว่า เออ ตังใดเป๋นอย่างใด เวลาเฮาจะเดินตาเดินตาง ซ้ำเตอเฮาจะไปหั้นไปนี่ เฮาต้องเช็คอากาศเหมือนกั๋นนะ บางทีไปแล้ว โอ้ ไปเจออันนั้นอันนี้เนี่ย มันก็ต้องระมัดระวังก็ดี ก็โทรมารายงานกั๋น โทรมารายงาน โทรมาบอกมากล่าวกั๋นได้ ช่วงนี้ก็หน้าก๋านหน้างานเนาะ ศรัทธาญาติโยมตังหลาย บ่ว่าจะเป๋นงานบุญหรืองานขาวดำอะหยังต่างๆ มันก็มีกู้ตี้กู้ตาง จะออกจากบ้านจากจองก็ไปลืม ติดจ้องติดหยังก็ไปตวย ผ่อดินฟ้าอากาศตวย ผ่อลมฟ้าอากาศว่าเป๋นอย่างใด มันแปรปรวนอย่างใด มันต้องติดต๋ามอยู่ อัปเดตอยู่ตลอดเวลา ก่อนอั้นไปแล้วมัน เฮาบ่เกมอะหยังเลย มันก็ยังว่าน่ะ ไปนะ ก็เกิดก๋านผิดพลาดหยังขึ้นมา อ่ะ ยังมีเวลาโทรกั๋นเข้ามาเน่อ หลายเสียงหลายสาย จากตังใดฟังตังใด แต่ผ่อตะคืนผ่อข่าว โอ้ย ก็เป๋นดีอินดูเปิ้น โอ้ย ลงโบ๊ะโบ๊ะบะบะ เห็บเปิ้น โอ้ ก็เอาใจ๋จ้วย บางคนก็ได้ฮับก๋านเสียหาย ความเสียหาย ฮับสายก่อนเนาะ เจริญปอน การครับ ครับผม นมัสการครับ หลวงพ่อ ดีว่าจะเจริญปอน พุทธอุทยานครับ ฮะ พุทธอุทยาน อ๋อ อุทยาน ครับ เออ เสียงดัง วันนี้ชัดเจนไหมครับ ได้ชัดเจนครับ วันนี้ชัดเจนนี่เนาะ 4 โมงเหรอ ฮะ มา 4 โมงใช่ไหม ตั้งแต่ 8 โมงจนถึง 10 โมง ก็ใกล้แล้ว อีก 2 3 4 5 ทีได้มั้ง ประเมิน อ๋อ ที่จัดรายการเหรอครับ หรือว่าอะไร เข้าใจไง เข้าใจ เพราะผมฟังอยู่ตลอดแหละ ครับผม แต่ผมไม่ค่อยว่างออกกำลังกาย เพราะว่าผมรถล้ม อ๋อ มันทับช่องลมผมอะ มันสามเลยอะ ตอนนี้ก็คง เท้าอะ มัน ตอนนี้อาการเป็นไงมั่งเอ่ย ค่อยชั่วหรือยัง รถล้ม มันน่าจะอยู่ที่อาจารย์ช่วยปัดเป่าออกไปทีเนี่ย ไม่ดีอะ ที่ดีๆ เก็บไว้ ครับ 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 มันจะเท่าไหร่ ขออภัยไม่มี ผมเหรอครับ ตอนนี้ เออ 11 พรรษาครับ อุ้ย น้อยเกินเก้าเอง น้อยครับ เหมือนกัน 20 แล้ว ถ้าอยู่ต่อถึงก็ 20 21 21 อ๋อ สาธุ สาธุ ราชการครับ เป็นกำลังใจกันเนาะ ขอให้หายไวๆ สาธุ บุญรักษา อ่ะ เปิ้นถ้าจะง่อมเนาะ อ้าว เป๋นหยังมาอู้มาเอ่ย เป๋นกำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลาย มาตักมาตายกั๋น โทรกั๋นเข้ามา ยังมีเวลาเหลืออยู่ 082 611 2245 ได้อันสักสายหรือสองสายนี่ก็โทรกั๋นเข้ามา ฟังอยู่ตังใด ชัดเจนบ่ชัดเจน หรือว่ามาอู้มาเอ่ย ใค่หื้อตุ๊ปีเอาปากิณกะต่างๆ มาอู้ วันนี้ยังติดค้างอยู่เนาะ ยังติดค้างอี่แม่อยู่ว่า เปิ้นใค่ฟังประวัติของพระอุปคุต ก็ได้ข้อมูลได้หยังมาแล้ว แต่เดี๋ยวเอาไว้กู้ท่องมา เดี๋ยวจะได้มาจ้วยกั๋นโจตนา มาจ้วยกั๋น เป๋นกู้ท่องกั๋น จะได้อู้ได้เอ่ย โยนกั๋นไปโยนกั๋นมา มันม่วนแหม ก่อนเฮามาเล่าอย่างเดียวนี่ มันก็ขาดไปอย่างนึ่ง แต่ถ้ามาจ้วยกั๋นเล่ามันม่วน เล่านิทานนี่นะ มันได้ใส่อารมณ์กั๋นตวย ได้ใส่อารมณ์ในก๋าน เปิ้นฮ้องว่าได้อรรถรสในก๋านเล่านี่ ก็เป๋นประวัติของก็ดีนะ ก็คือแนะนำมา ตุ๊ปีก็จะได้เอามาเล่ามาเนี่ย ละเอกละอ่อนก็จะได้ฮู้ จะได้ฟังความเป๋นมาเป๋นไปของสิ่งสำคัญสำคัญตางพระพุทธศาสนาของเฮา มีอะหยังพ่อง มีอย่างใดพ่อง ก็เฮาจะได้มาอู้มาเล่า ละเอกละอ่อนก็จะได้ไปเปิดฟัง มันก็จะได้เฮียนฮู้เข้าใจ๋ อย่างตึงวันตุ๊ปีกับตุ๊ปีเกก็ไปอบรม ไปบรรยาย หรือไปสอนละอ่อนนี่ สอนธรรมะละอ่อนในโฮงเฮียนหยังก็ต๋าม ก็จะเอาหมู่นี้แหละไป อู้ประวัติความเป๋นมาเป๋นไปต่างๆ นานา ตี้เฮาได้เฮียนฮู้มา เฮาก็จะได้ไปถ่ายทอด หื้อละเอกละอ่อนมันก็จะได้ อ๋อ มันเป๋นแบ่งปั๋นความฮู้กั๋นไป ละอ่อนมันก็จะได้จ๋ำ เวลาเปิ้นสอบเปิ้นหยัง เปิ้นจะมีสอบธรรมศึกษา ละอ่อนก็จะได้เอาไปเป๋นข้อตอบ เป๋นกำตอบ เพราะมันได้เฮียนฮู้ได้นี่มา ก็ อ่ะ ยังมีเวลา ศรัทธาญาติโยมตังหลายเหลือแหม 7 นาที ก็จะอู้ไปแหมสัก 2-3 นาที แล้วก็จะได้ปั๋นปอนกั๋น ช่วงนี้ก็โทรมาได้ แต่ว่านี่ยังติดค้างอยู่ เผื่อปิดรายก๋านแล้วโทรเข้ามา บ่ได้ฮับสักกำ ก็พอดีติดธุระ ก็โทรกั๋นเข้ามาได้เนาะ บางทีมีอะหยังก็สามารถโทรมาอู้มาคุยกั๋นได้ มีอย่างเดียวเนี่ย ตี้อู้บ่ได้ก็คือเรื่องปัจจัยบ่ต้องเนาะ บ่ต้องมายืมเนาะ มีนะ ศรัทธาญาติโยมตังหลาย สัปเตอร์ตักเฟซเข้ามาบอก เออ อันนั้นวะ อันนี้วะ โอ้ เป๋นตุ๊กข์เป๋นนี่มา อันนี้บอกตรงๆ บอกซื่อๆ บ่ต้องตักมา ก็จะตักอย่างอี้นี่ เพราะว่ามันหนักล้ำ มันหนักล้ำ เฮาจ้วยเหลือขนาดนั้นก็บ่ได้เหมือนกั๋น มันก๋ายเป๋นว่ามิจฉาชีพไปเห ไปเยียะไปทำเนาะ ไปเยียะไปทำ เอาครอบครัว เอาจีวิตตั๋วเก่าไปแลกไปนี่เอี้ย เพื่อตี้จะได้เงินได้ทองจากคนอื่น จะไปเยียะ มันบ่ดี เป๋นบาปกับตั๋ว อันนี้บ่ได้ว่าได้แจ้ง แต่ตี้ว่าเตือนคนตี้เปิ้นได้ตักได้ตายมา ว่าข้าวบ่ได้กิ๋น ลูกบ่ได้ตังค์มีวะ อย่างนั้นอย่างนี้ ขออย่างนั้นนี่ มันหนักล้ำอะ เพราะฉะนั้นก็ต้องจ้วยเหลือกั๋นไป จ้วยเหลือกั๋นไป จ้วยเต้าตี้จ้วยได้ ก่อนจ้วยบ่ได้เฮาก็บ่ฮู้จะจ้วยอย่างใด จ้วยก็บอกแล้วว่าจ้วยเหลือเต้าตี้เฮาจ้วยได้ ก่อนจ้วยเหลือหยังบ่ได้แต๊ๆ เฮาก็ต้อง หน่วยงานตี้เปิ้นฮับผิดชอบเปิ้นมี เฮาก็แนะนำเปิ้นได้ เฮาบ่ต้องไป คือก๋านทำบุญ หรือก๋านตี้หื้อกิ๋นหื้อตานหยังใผ บ่ใจ้ด้วยความงมงาย ด้วยความเคารพนับถือ แต่เฮาต้องใจ๊สติ ไตร่ตรองก๋านเอา เพราะว่าก่อนเฮาไปหลงงมงาย ไปเมาโมอะหยังต่างๆ มันก็จะเป๋นก๋านว่าเสียเฮาไปเห เพราะฉะนั้นก็เอาหมอกปอโคนนะ เอาหมอกปอโคนก็ปอ เอาละ ศรัทธาญาติโยมตังหลาย หลังจากนี้ก็เหลือเวลา 5 นาที ตุ๊ปี้ก็จะได้ปั๋นปอนหื้อศรัทธาญาติโยมกั๋น หื้อศรัทธาญาติโยมกั๋นตั้งอกตั้งใจ๋ฮับปอนเน่อ ตั้งแต่นี้ต่อไปก็ขอหื้อศรัทธาญาติโยมจุผู้จุคนจงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋ารงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย มีโจคมีชัย นึกหวังสิ่งใดก็ขอสมปรารถนากู้สิ่งกู้ประก๋าน จงจักมีเตี้ยงแต๊เน่อ ขอเจริญปอน